ချစ်ရတဲ့ပရိသတ်ကြီးအားလုံးမင်္ဂလာပါရှင်။ဒီနေ့မှာပရိသတ်ကြီးကိုတိဆက်ပေးခြင်းနဲ့ဇလန်းလေးရဲ့နာမည်ကတော့စာရေးသူပီတိဝေရေးသားထားတဲ့ချိုမိန်သောခါသက်ချင်းဆိုတဲ့စိတ်ဝင်စားဖို့ရအိမ်တော်ရေးဇလန်းလေးကိုတင်ဆက်လို့ပေးသွားမှာပဲဖြစ်ပါတယ်။ဇလန်းလေးကိုစတင်တော့မှမို့ channel လေးကိုလည်း subscribe လုပ်ပြီးဗီဒီယိုသစ်တေတင်တိုင်းသိစေဖို့ပေးရ notification ခေါင်းလောင်းလေးကိုလည်းနှိပ်ခဲပေးဦးမင်းနဲ့နော်။ဒါဆိုရင်တော့ဇလန်းလေးကိုစလိုက်ကြရအောင်ပါ။တောင်းပန်ပါတယ်ပြို့ကိုကိုခွင့်လွတ်ပါတော့ကိုသူ့မာယာကနေမလွတ်ကင်းနိုင်တာကိုတောင်းပန်ပါတယ်မကြခင်လက်ထက်တော်မင်းချစ်သူထံကနေတောင်းပန်ခြင်းကိုခံနေရတဲ့မိမပြို့ဖောက်ပြန်တဲ့လောက်ရက်ကိုလှုပ်ပြီးမာယာကြော်ခွေးနဲ့ညှစ်ဆင်းခဲ့တဲ့ဆိုရစ်ကားကိုတော့မစုံနဲ့လေတစ်ဖက်လူကိုပဲအဖြစ်ပုံမချနဲ့လက်ခုံးဆိုတာနှစ်ဖက်တီးမှမြည်တာပါစိတ်ချလက်ထက်ပွဲကိုဖျက်သိမ်းဖို့ကျမဥဆောင်မယ်ပြပြသားသားစကားဆိုလိုက်တယ်ထထွက်လာတဲ့သူမပုံစံကရဲရဲမှုအပြင်းနဲ့ပေါ့သိရဖို့ကောင်းတာပဲလူရင်းထိုးတဲ့ဓာကပုံနဲ့တဲဆိုတာဒါမျိုးကိုပြောရထင်ပါရဲ့လက်ရှိချစ်သူရှိရနဲ့မျက်နှာများတဲ့မိမမျိုးဆိုတဲ့သူ့ရဲ့အမကတော်တော်ကိုလုံလုံးနေတယ်မဟုတ်လားအရာရာသီးခံပေးခဲ့တယ်အရာရာအလျှော့ပေးခဲ့တယ်အမွားဆိုပေမဲ့ဘလို့မှစိတ်ချင်းမတူတဲ့သူတို့နှစ်ဦးကဇိယိုက်ချင်းလဲမတူညီမဖြစ်သူရဲ့ချစ်သူကိုတော့အလွတ်မပေးနိုင်တဲ့မိမချူဒီတခါတော့ငါငြိမ်မခံဘူးချူစမွေးလာတဲ့ကငါရဲ့နာကျင်မှုတွေကလုံလောက်ပြီစားကောင်းရဲ့လားချူဆိုင်ကချစ်သူလေးကိုမေးလိုက်တော့ဟုတ်အရင်ကောင်းတယ်ကိုချစ်တည်နေမှုထင်တယ်ရှင်တော့သိစကားတတ်တာပဲဒါကြောင့်ကိုကချိုမချိုဖြစ်နေတာချစ်သူလေးကိုလည်းသိချစ်တဲ့ဆိုင်သူ့နာမည်အပြည့်စုံကရန်ရှင်းဆိုင်နဲ့ချမ်းသာတာကတော့ကြည်ကြည်တက်ပေါ့အမျိုးသမီးတွေကြားမှာရေးပန်းစားတဲ့အမျိုးသားတူပေါ့ဒါပေမဲ့သူချစ်ရသူကတော့မိမချိုတဲ့သူ့အတွက်တော့စကားချိုချိုလေးတွေပြောပြီးချစ်ဖို့ကောင်းတဲ့ကလေးမလေးပေါ့မျက်နှာများတာကိုလည်းသိပါတယ်ဒါပေမဲ့သူကသိချစ်ရတာမို့နားလည်မှုအပြည့်ပေးတယ်။ဒါကြောင့်လဲသူမနဲ့မြင်းနေခြင်းပေါ့။ကော်ဖီဆိုင်မှာထိုင်နေတဲ့သမီးစားအတွေ့စကားသံတွေကအခြားလူတွေအတွက်အားကျစရာဒါမှမဟုတ်ချစ်စပွဲဖြစ်ကောင်းဖြစ်လိမ့်မယ်။ဒါပေမဲ့သူမအတွက်တော့ခါတတ်တဲ့ဇဟင်းငါးသီးကတော့ဒီစကားတွေနဲ့ရှင်ပို့ချုံမယ်ထင်တယ်။ဒီလူသားနှစ်ဦးကသူမကိုမြင်လိမ့်မယ်မထင်။ကိုချစ်ရသူကိုဆုံးရှုံးရတဲ့အရာတာကိုငါကောင်းကောင်းကြီးခံစားခိုင်းမယ်ချူ။ဒါမှနေစာနာတတ်လာမှာ။ပြူပြန်လာပြီလားဘလို့လေမင်္ဂလာဆောင်မဝတ်ဖို့အတွက်ရွေးခဲ့ပြီလားပြပါဦးပြန်လာလာချင်းဧကန်းကနေစီးပြီးပြောတဲ့သူ့မရဲ့အမမျက်လျောင်တိုက်ကမေးနေသလားထင်မှတ်ရတယ်မရည်ပြစ်ခဲ့တော့ဘူးပြီးတော့ဖဖိုးနဲ့ဖွားဖွားကိုပြုတ်ပြောစရာရှိတယ်ထိုင်ရာကနေလှလှရှရှဖြစ်လာတဲ့သူ့မအဖုံးဘာလဲပြောလီပြူကဆိုဖာပေါ်မှာထိုင်ချလိုက်တယ်အဲဒီနောက်ပြူအလင်းနဲ့လက်မထက်တော့ဘူးလက်ထက်ပွဲကိုဖျက်သိမ်းခြင်းနဲ့ဘလို့ဖိတ်စာရီလေးဖိတ်ပြီးပြီဒီအခြေအနေကြီးရောက်မှဖြတ်သိမ်းလို့ကောင်းမှာမလားမိပြို့ရဲ့ညီအောင်နောက်နဲ့စဉ်းစားစမ်းအဖွားဖြစ်သူရဲ့စကားကသူမအတွက်တော့တမျိုးဖြစ်မနေပါအဖိုးဖြစ်သူကတော့အေးအေးဆေးဆေးပဲဒါကသမီးရဲ့သဘောသမီးကိုယ်တိုင်ရင်ဆိုင်ရမယ့်အရာဖြစ်တာမို့သမီးပဲရွေးချယ်ပါဒီလိုဆုံးဖြတ်လိုက်တာကတေချာပေါက်အကြောင်းပြချက်ရှိတယ်မလားထိုအခါသူမချို့ကိုကြည့်လိုက်တယ်မလုံးတလုံးနဲ့မျက်စိမျက်နှာပြက်နေတဲ့ချို့တေချာတာပေါ့ဖဖို့သမီးရဲ့ဆုံးဖြတ်ချက်မမှားဘူးဆိုတာကိုတော့သမီးအာမခံနိုင်တယ်။အမှန်တရားဆိုတာဘရောမငုတ်ရှိုးသွားတဲ့အရာမဟုတ်ပါဘူး။တစ်ချိန်လှလှပပကြီးသူ့ဘာသာသူတောက်ပပြီးပေါ်လာမှာ။ဟုတ်ပြီဒါဆိုဖြတ်သိမ်းကြတာပေါ့။ဒီမိသားစုရဲ့သူမရက်တည်နေနိုင်တာဖိုးဖိုးကြောင့်လေ။မမေသေးဆုံးသွားတာသူမကြောင့်လို့တရေသေးမှတ်ယူထားလိုက်တဲ့ဖေဖေနဲ့ဖွားဖွားကတော့ငယ်စဉ်ကလေးကအခုချိန်ထိသူမအပေါ်လုံးဝမချစ်မနစ်သက်ခင်။အကြောင်းကတော့သူမကိုမွေးဖွားရင်မမေဆုံးမသွားရခြင်းကြောင့်ဖြစ်တယ်။ဖဖို့တမိန်နားတော်မယ်အေးအေးသွားနာတော့သူမအပေါ်ရက်ကိုတက်ခေတယ်အခက်ရှိရာကိုပေါ့ညနေကျရင်တော့သူမအကျန်စီတစ်ခုကိုအကောင်ထည်ပေါ်ရမယ်ဒါကြောင့်သူမအင်အားပြည့်ဝပြီးကြည်လင်နေတယ်ထိုချိန်မှာပဲတကားခောက်တန်းကြားရတယ်ပြေးမကြည့်ပဲတွေးကြည့်ရုံနဲ့တင်သိနိုင်တယ်သူမထင်တာကတော့တေချာပေါက်မိမချိုပဲဖြစ်ရမယ်တကားကိုဖွင့်ပေးလိုက်တော့သူမအခန်းထဲဝင်လာတဲ့ချိုပြုံးနေတစ်ခုခုသိနေတယ်မလားပါကူလေချူရဲ့ဘာတိရမှာလဲနေငါကိုလာလိမ့်မနေနဲ့ငါကနေလိမ့်လို့ရတဲ့သူမဟုတ်ဘူးနော်ပျော်စံသူမရဲ့လက်မောင်းကိုအားရပါးရဆုပ်ကင်လာတယ်သူမလက်မောင်းတွေဖြင်းကနေနာကျင်သွားတယ်အင်းကြီးသားမခံထားရင်သူမလက်မောင်းသားတယ်လက်သွဲတွေသေချာပေါက်နှစ်ဝင်နေလိမ့်မယ်ဘာရဲတော့သေချာမသိဘူးချုံမေးတာဘာကိစ္စကိုလဲလက်ထက်ဝဲဖြတ်သိမ်းတာကိုလားဝိလေကြောင့်မလာလို့နေနဲ့မိပြုံငါသားတစ်ခုခုသိရရင်နေသေးပြီသားမှတ်ပြုံကတော့ဘာမှဆက်မပြောမကျေနဟန်နဲ့အခန်းထဲကနေဆက်ဆံအောင်အောင်ထွက်သွားတဲ့ချူချူထွက်သွားတော့မှတပြင်းကိုချပြီးဂရင်းဘော်ကိုပြစ်စက်လက်ခတ်ထိုင်ချလိုက်တယ်။သူများတွေရဲ့အမတွေကညီမဖြစ်သူရဲ့အားကိုးရာ
Amaji Mia Lura, so you shake the rabbi. Toma Jado Tim Amara, Jessia Gowne. Bido, Manimusia Gowne. Gandayaga Kambarala. Tumagabe, Ganki Ronala. Time, Tumago, take your cabare, sorry, Tumaki Molangara. Tumao, some cable towing, Tijare. Tumaga Luri Alondra, a tomuine to the Elsurabo. Tumago Tuma, Ange Miraga, a changing. Time, Bawasura Jiga, a shong belu gowne yam, how pulley. Later, I can't have it, Josiah Maya. Tamada, Luya, Ben, I go, Lelan, I mean, howla. Toma di lo timey, drink we need a tear. Toma loya maya go, pinyao, loya me. Go say go go abbey. Glut cozy. Eric laka, yes, she's like Dome Niabo. Long at down swinging it, Arizai. Brother de swinging ye. Why new galem about my people? Nanganza edere pitaja, sign lame at the wusobi, yellow miabuli. Though we made a thousand of times she is signed to a door, a dolly cacade. Told Pipia Drigo, yet he may be a tinny raga pew. Signed to the then came a swinny raga, though my address, a queen of Pitwaja may pity. A cant cangole, though my poking did happy really. Though my agency army yammy, Majaba, long and case I swinny be with me, Matana did a sign. Though yell a toga to go to any day. Told Kama, you got through now, got all I day. Shayela, Gassiti, Drapo Biamla. Toma loco loca, win yore, let out gale, shabare, time, geno gale, daughter laome, dinama canali titalo, simpia macamia, shabare, doaba, let out cigaro, gato ye, pietro dagere, Toma garo sango drebi, Toma poke, you tare a cancigo, cho, ni cansala, say, chiadu, some show yare yadaga, balak to me the lesura, kaka tate, cansapi, say, tito, maybe abusuringa, now damiabo. A don't lesuraga, a laga tare yam hopuli. Taya murama, damia, taya musura, she. Go lem kaina, a pit cool. The badu, kansasi raga, they go pulang yare. Tiaro, do ye boss piautoraza, hosha di shai. Tobi mele, gandiazi, a yuce muguro, losa na mimti. Menaki yau deca, kaini de gangu kayan be tala de sign. Yellow pui lido, do come home. Do go male, with sari shimanido. เปโกจีไลดอตู้โกจ้อเปอิ่งนี่เดเมคลิตู้ตู้เยกางโกมูจูรีเซจิงแทมเนปิดชะไลดโลเวจ้อมแลนจิงกอไตซัมชิผิดตวาเรตะเกรอปิวตุ๊แทอะเยนูนี่ดาบาบะติหันซองบีจ้อเปทาเจนผิดเดตุมมาจ้อผิงโกปုတ်บีเฮ้ทาซันเมบตุเลไซมีไลดออะแลตะจาหันเนทาถ่ายไลเดปิวหิชินชินบลูเปโกบาลุดาเลซองโกอะตินซวยฉုံบีเมไลเดตุมมาญะกะเรกอ Sign with sorry to be tied to ma, Molin Ganima to be my way, like Dara Piova. To ma poor parigole, the rim beta bibili. Puegaro, take la navy. Me too in your mamla. To ma, pama bemapi. Gango wing only. Meaninga, hagua. Amalu amiane, to go to you, Jamia Pinide. Chia to yen yamaline masuri at the gar, pick on pilime. Majava. The cargo point like danga, jailons or tapolare. Apo, apuane, may metu. Luzon tassome. Yes, a light dagoe, palo di lo loyarale. Nay, wedane, maya nyanya so light daga, may metu web today. Green boga simbi, tushima, do tau tatae. Go, go matibuto. Pazam di lo pitale sura. Go game matibuga. Go migo we chitabato. Saye, lele bibus garigo. Pugaro green tamango shaye. Down my mare, mamato. Piu down my mare. Dicke saga, palo pitale suraro. Piu lem tibabo. Nayo saloye scariga, tuni nide. Piu, me me yo, outan sama. Go o my chitu, jump down like it, my ma. Say temaro, the piama down, piu so ni mireto. Piu's being will sweep bago yai pitch in the gar, the pawa trouble nide. A poor shema mo, taintayaz in pity. Take door, me no bada, palo pile matida, tata. Palo lobo, some pietale. Shan shan sign, me piose. Mega, mani, it's imala, ange mala. A po, teno chita, so the outheva. Signs a garment, masoni, dixon. A po ye ye chaka, sign a barbing will let her dozzi. Me yaw jam hopula. Mima down you same shibula. Mega, palolum yule ye shin sign. Me pure will let her yame. A po, sign a two chituli, palo pure will let her yamale. Two limp can I move a po. Go hale, two will chitali, a po ye. Two baloma quipium a bean I move. Toka pua, a poshima, do thou chat I libi. Pu down my mare, popo. Pu go my chitu, lu yuralem, how ya bow, popo ye. Pu lemetabias in eno. Pu down my mare. Toma ye li lega so lido. A popituga, to mago tazibi. The cartali, mare dabe, the me, the me, him, how babo. Did the caro, the me popo's cargo, not how yame.
Mami sanggup letak ya me. Tercelok minggu cahaya dia popo. Apa agaknya bapa wain membeli, wain beli tu sekarang siapa mau wina? Cuyen yang sahun agaknya beli bapa wain ni de. Tapi sanggup mau dia. Taka tu masa kita sebeli, tu mana yang kaya mabo. Peyama telo itu no apa makan ibu. Erina tu malu nyepuri, adu biarlah kejarori. Sanggup akan nama tiap tengah ni de. Enbi yang to boleh tenta tuar beli. Tumane itu juga boleh kau telai lari. Erina terkahu lontar lari. Lazan ni, jauh sinar dari sepingu, jangan ni semua lari tu. Nengah pada boleh, kuisa laki ni lepo. Kau nengah cedu resuran ni beti bula, mai mayu. Negeri kita nengah mui melati ni mai mabe. Lepas pagi sepingu saya, lepas pagi jauh pabingu, macam nanti jauh yang ni de. Tapi mai jauh, siungkan cuma jauh. Tumah sini jiran jauh kau lontar jauh mui amu, jauh tu ni lepo jauh ya mula. Biar orang terkumpul membeli lagi deh. Cho, nanti ya lah. Ngalain orang dah sihir lupa yang mau nanti ya deh. Apa yang ada yang rita, siapa tega tega ka pun ada deh. Ama, ni ka ngaku pembeli lepo. Ni ka pari nanti pembeli ya deh. Siapa tu dia orang usung usung yang ngawa he? Cho sura mewah mika ro, besar kali jenar lo, luka le lada lo, asik kali pembeli jangan pergi kau ne. Abu ma beli aye no, tahu yang sah ne cipo. Biar orang dua pembeli takkan nyeri kata. Tumaya pawai pide, ajen jongli lula yare, mengala letak pun. Nampai mibari, ti mesuiri ta. Saya mibari garo, piaji piani de. Negorega terus dago, mimetune thomju, tobi metaga yancin luda. Lakan pitaya ajen pide. Terus gomnya ta pide kandaya jiu, jisu tuye meso. Terus daya gomnya garo mungkau ni de. Piogaro hasang piyin, ederigo ekan yara po. Saya garo cayu jitiu lu. Biro, saya ni lalu ni kali, tu tadi ada cuci bed cium yang ni de. Biogar rumah di Hansang ini, saya lagi juga. Hansang biar dulu ni, ikhaya raga tu mah ada sepi macam kau ni de. Di kawal loga juga mengkiri. Cia tu ni letak yang Hansa juga perlu mian de. Macam mana tadi tu ni letak yang sekarang juga kau, tengok soal lo ni. Tu mah lagi tu cuci kali, biar jaga dulu. Tu cuci kali nak kau siang ni de. Tapi macam tu mah mampu wow. Wenai mila ro mampu. เอ็งว่าเหตุจังหวะเอ็งอาไม่ได้สู้วันนี้เถอะประตูกำเนี่ยตีออกมาเลยที่อันนี้ชาวเปียวนี่จ้าเลยเสียไม่ยากพมีอาสการีกูได้ไล่ปีขันซานี่ชุดว่ามาปอชิมอคนนี้ก็ยังคนนี้สบายไหมมาห้องมันแม่เนี่ยสก้าชูเนี่ยกูที่ใครนี่สิละก้าปวินเจมี่ลีที่มีกลับไปก็ตัวมาจ้าจ้าวันนี้เสียก้าวนี่เลยมีก้าพลอยไม่มาเมียวเลยกูมาเยอะชุดตัวมาไปสั่งลูเรนไม่ลูไม่มาเมียวกูงาตีอยู่เนี่ยไม่มาเมียว สั่งอ่ะตัวมีบารีเล่าพูดเองยาวจานเนี่ยเดี๋ยวกูสู้ลายสกาวไปพี่เด้เดี๋ยวก็รอสั่งสกาวกูเชื่อไม่ลงไปตัวมาเยอะวุ่นเด็กกูตากี้ยุติสายเต้นี่เด้สั่งอ่ะรอสิบปูตัวลายอะไรงาเปียวนี่ละจ้าละไม่น่าแก่นี่ละสั่งทีโลเปียวละมาเดี๋ยวก็ตู้กูจีไรเด้ช่วยตาทีแรงกูไม่ยุ่ยเชื่อกันเดี๋ยวสู้เรื่องจะมาอะไรทีแรงกูไม่ชอบบ้าบุแต่เชื่อโลโลไปสั่งจริงเลยละไม่ชอบพูนอจ้ารอติดท่าลาย เปลี่ยวปีละเนี่ยตัวมาเป็นสีเหลืองกูชอบอ่ะพอใจยันเปลี่ยนเลยจ้ะไม่ว่าตาพาเล่ไม่ชอบชอบเอร่าไม่ไปช่วยเสื้อเต็นเสียจังกูไม่ใช่ละมีกูเชื่อเอ็งอ๋อไม่ได้ไม่มีผิวมีกูฉันนักขวานเนี่ยไม่ห้ามมาเว้ยติดกูจับผู้กันเลยอามาพี่ตัวเย่ชุดตัวกูรังลุยอยู่ในเนี่ยมีกูชิจูเลยเปลี่ยวปีละปีจะมาปวดใจจังไหมอ่ะแค่คนนี้ไม่มาจะมาใจเด็กแข่งกูช่วยไหมจะน่าเชื่อแค่ไหมเปลี่ยวกันรอเอซีส่วนเนี่ยเปลี่ยวอะไ
ตัวมาพิสูจน์เรื่องนี้จะช้าเลยเด้ตัวมาพิจารณาได้พิจารณาเก็บไปตัวเป็นแม่เดี๋ยวช่วยมุกรสตีกันยาระบ่ปลุกเสียงยามเลยสุรามตีเป็นแม่อาการส่งพี่เอาหนอจูซาตัวเม่สายงานเราเปลี่ยวโทรศัพท์ให้ยังเอ็งสูบมาถ่ายในมีเด้ตัวมีบารีเอ็งจะกู้เทปีดาราตัวจะยังมาคอมลาระก้าเดี๋ยวสุรีเอริเมย์มาเป็นแม่สีบุตรเป้ เชื่อใจแม่ในยัดดีก้าแม่จะติดกูปูหลังสีมามูแค่นั้นยิ่งสบายใจไม่แบบอยู่ที่อะไรตัวกูส่งเสียงอะไรแต่กูไม่เลยแค่ซ้าเสียแม่ถ้าง่ายไม่เจนนั่นมั้วเอ๋อเลยในบารีตัวเปล่าเลยได้เลยง่ายกว่าเบี้ยเส้นเชื่อต้องนี่เลยเลี้ยงยังเป็นกูตัวบีสก้าเปล่าเลยเดียวชัวร์ไปเลยชัวร์ไม่ได้เกิดชิดเดียวกูส่งเสียงยาลูแล้วปากกวนนี่ละง่ายเลยง่ายชิดเดียวกูส่งเสียงยาลูไปมีกับบารีสระก้าเด็ดเสียงยาลูเลย ปามาลาเปียมเนเน่นี่ตู้กูชี้ง้ากูพาลูลาใจเลยนี่ตู้สามชี้ยามเข้าผู้ละลาใจยาวมีเงินมีเสียพี่นี่ละก็ประตูเลี้ยชัวร์ไม่ยอมง่ายอ่ะตายามูกูช้าเกินละเว่พาเลยไม่กูแรงง่ายอ่ะติดตั้งสามชี้ที่นี่ละโอ้ปามาไม่จ้าจิมูฉันเป็นลูกดาวินอยู่ไปมาเลย
ရှင်မဆက်မလုံလို့ဒီလိုကိစ္စတွေဖြစ်လာရတာတာဝန်ယူပေးစေချင်တယ်ဟုတ်လားလာခဲ့လေအလင်းကချိုးလက်ကိုလှမ်းဆွဲလိုက်တော့ချိုးကရုံးကန်လိုက်တယ်တော်ပေမဲ့တန်မာရဲ့ယောက်ျားတယောက်ရဲ့အားကိုသူမလွန်ဆန်နိုင်ပါမလားလာမယ့်ညတညကတော့အကြီးတန်းစွာရှိနေခဲ့တယ်ပြုံမနဲ့ဆော့ဆော့ထားပြီးညနာတက်လိုက်တယ်အပြင်စာသိမ်းစားတဲ့တဲ့ပြုတ်အတွက်မနဲ့စာချက်ပြုတ်ဖို့အောက်ထပ်ကိုဆင်းလာခဲ့တ
ตัวมาเปียวไล่ไม่ได้ยังเสียใจไม่บาดเลยก็รอลูเลดิมเสียอากงเลิกไปเลยตัวมาเลี้ยงเลยพ่อพ่อยืนเสียสันเลยฟรีเฟสอัตราป้ามูจะอุจจาร์ไล่เดจีมันเนี่ยเอาตาเสียโมเนี่ยเอาสาก็ฟิโกเรนนักขวัญเปียวไล่เดตัวมาตาสาดีพิเศษสาดีพิเศษตัวมาบอกก็ลูมเสียงเลิกทายาไม่เลยมาเลิกทายาเลยอันนี้ตัวยาเจ้าไม่ อันนี้กูทำไม่บูทายันจ้าเลยตัวมาพิเศษยังได้เลยทำไมโอเล่เจ้าทายไปเห็นจ้าเลยพิเศษยังเลยทว่าใช่ไหมเอาตัวเส้นอะไรใส่โน้ยล่ะมันน่าสายไปตัวมาก็เปลี่ยนไปจะตัดจอยเป็นเส้นไรเดใส่เงาสบายน่ากูตัวไปก็ฟีก็กูช่วยไรเดเอรีน่าเปลี่ยนกันเล่นตัวเลยจากเวทตัวเลยแพงกว่ากูตัวเลยใส่กูตัวเลยจีไรเดปัจจัยอะไรงั้นพิเศษเงาเลยด่ามันพิเศษกูไม่ทิ้งแต่ช่วยไม่มาเลยลูกตัวมาพิเศษกูเลยมันรู้จักพู โน่ลาเรก้าตัวมาหัวใจสกายสูลาเรสัยแผงกูจะมีรถจะไหลมาตีรามูที่ว่าเราพามาเบียร์เราไปสายแทงก็จีเลยบีจะตาหูสะจอนี่เลยตัวมาที่รูนี่เบียโน่เลยสายงามใจมาตรงทัดทีเน่มาจ้าจี้เอาสาวนี่เน่ไม่มาเบียวไม่มาตาเป็นเล่าไปที่เนี่ยเอาเน่เน่งาจะโดนมีงาจะพามาเป็นเน่ไม่มาเบียแต่ผมเชื่อรู้ที่เอาไปเชื่อตัวเน่กุยกุยยาบีเชื่อตัวเย็นยามันเน่เลสักแค่ไหนตัวจะจารุเลยน่าจะเป็นผู้สวยยาราบ่ ตัวมาโก้จะนี่จะนี่ดีแท้ปูสุดเลยยารีเป้เม่ตัวมาตุนากันนี่ทักกูทักตัวยามเม่พะโลนี่เนี่ยมาตัวมาโก้คุ้มล้นไหนบ่เดี๋ยวจะน่าสิดีละอันเลวตัวมามล่ะทำไมบูเทไปไล่เม่สายงาตัวมาหน้ากูตาบีมาโลบูงาจะพามาเลิกมาไปเน่เมื่อสิงาพาร์คคุ้มมาโลจิบูงาโลจินาชุดเดียวเทสิงาเมื่อเช้าเมื่อเช้างาเชียร์ตัวส่งเชียร์ตัวมาเข้าโก้สกายไปตัวมีไล่ใช่มาเบ่จะตัดจอนี่ยิ่งโมสีบูดชุดเลยตัวมาปอใจเลยจ้าตัวเร ตัวมาเล่าทำมีเรื่องนี้ก็สายคุยทาร์เรพังคุยสารีสีบูเล่าหน้าจะโชว์และที่หน้าจะโชว์เจ้านั่นน่าจริงๆอะไรเด็ดแต่ไม่พิเศษตัวมาเล่ากันเลยตัวอีทวันนี้สายงาพิวอาจีบีแต่หน้าสีเหลืองมั้งสินาจริงละเอรีน่าจริงมูกาง่ายเช่นไปเที่ยงน่าจริงมูลาโดยิ่งทำไม่ไปเที่ยงไม่มาพิวไม่งานในสันนี้นายนี่มันในนายคู่เรียกกันทัดตัวสายงาพิวบีตัวมาหัวทาร์เรก็พอเล่ากูจะตัวอะไรเด็ดแต่เฉลี่ยงเปลี่ยนเลยมั้งจี เดี๋ยวยี่ป้าบินทักกันยี่ยูริการอแต่หลังจากสิจานี่เลยพอเล่าตอนข้าที่เดียร์ล็อกแล้วเลยเดี๋ยวก็เลจานี่ก็ทับไปแล้วก็แพงกว่าสารีก็เพิ่มไปยี่ติดชาสีไรเดอันนี้เรื่องสิจิสีสังทารเดตุมาพูแกมันก้าวหน้าละงงๆเลยก็ที่ลูน่าจะมุ่งเรียนรู้มาสิ่งเกี่ยวกับเลยแล้วก็ทายาโก้สิทับไปตุมาบาดาปฏิสีไรเดตุมาเอะอากูยากาโรพูพู ตัวเบบีเงี้ยสิ่งแรกมาช่วยเราได้ตัวมาแต่ยายยังไปตีนี่ได้ตัวมาจ้ะกูกูแรงก็ได้ซาซาอย่าอย่ามัวว่าในเจ้าหน้าจริงยังไม่สักการ์ดพ่อพ่อเบี้ยวสุ่ยเป็นยังคุยงูมาคุ้มเงี้ยบูรารอแม่อ่ะปูเราได้เนี่ยเรื่องกูเลยสิ่งแรกเลยเดอเอรีน่าแพงกว่าสารีกูเต็งสิบีจะตาหูเปียงสักจอยเลยเดปูเป็นวันนี้หนูบูจ้ะตัวมามาเชิญสิบูเลยทีนี้จ้ะตัวมาเล่าตัวไหนมาเหรอ สายเล่าตัวอย่างพิเศษพิเศษแล้วตัวมาก็มีบุญเจ้าเนี่ยมาเล่าเชื่อมนี่เลยแล้วก็จีมีไล่ดอปฏิอภิธานเนี่ยจะตัดจอยนี่ได้ก็มีน้ำมูสายงานเราไม่ยอมจะเชื่อเจ้าเลยไปจะจอดเราจอดได้หน้าไปไม่เป็นตีแค่ไหนมั้งล่ะงานไปยังสั่นไหนมั้งล่ะจีจ้าตีได้บ่ไม่เป็นอยู่เอรีน่าสายงานเล่าตัวอย่างจะก้าสิ่งกูทั้งหลายเลยเดียวว่าเรากัดแทะตัวเดินจามาแต่สิวช่างตัวเลยแต่สิ่งเดียวจะเอาเนี่ยที่เราเนี่ยละตีกูมั่วใจเลยเจเนี่ยเนี่
Ali, Tobi, Tuma Waro, Loma, Nemo Dobi, Palak Bay Shipwebsi, Piosin Wagoro, Tuma Tiko, Tamu Tagira, Akuro Asha Alunga, Babi Takam Yiriga, Telaho Sija Lari, Manasa Soma, Wushai Danga, a cane Pianu Nidi, Tuma Wu than Zam Nulari Ali, Tilaido, Tu Ainid and Nabima Tanga Munid and Mimitsu. Hakwa, so sisi palung on it. Mangone, Todan Yalone, a lingo tila decho, Shen Lu Yuma, Tomaya Ladiso Dune, a lingo two yay lady, a lay a dread or penny bounty the la Timayaramo, Nina Tamaro a Piumapia,
ลาวากว่าเปียยาสุยามขันเน่ไม่ใจผู้เปียบีตุมาลักกูเต็นชอบีชีวิตเนื้อกูเทไลเจลีกูก้าลุยงมามเข้าผู้ป้ามาด้วยบีใส่มาปูเน่ตาวิญญูเบี้ยมาบ้ากูก้าตัดทิมชีเดียวจัดเตรียมเข้าผู้ชูฮารอมาเปียวนายแม่ได้เวคายตุมาใส่กูไปใส่เจน่าฉันตาบีอยู่ช่วยใส่กูไปใส่เจน่าอภิธรรมชีว่าวจะมาใส่กูล้มจะไหนบุลีจะมาใส่กูไม่ใช่ผู้ที่เกิดซาป้ามาพิเกตเลวเวนี่เบี้ยมาป้า อันลูลูมีอาวุธชัวมีกับพาดบอลเลยพาลูมีอาญามาเลยที่เกิดซาก็ชินิจมาเวทีละฉันทำเสร็จเลยพาเพื่อนน้ำมาที่ลาเซียจำชีบูชัวกับเบียวบีอันลิ้นเชิงกุยเนกันในช่วงแก่งาท้าไล่เดทาวิเมอันลิ้นก็สก้าอุสับเบียวบีเมตุมาการอชิมลูจานี่เดอวุฒิโกจะเทจิงกับบีเยชัวกันในวินดัวไล่เดอันลิ้นก็รอชัวกุลเลทเทียเลยช่วงมือชีนกูเรก็เจนซีเนลาดูโมเบียวพิเศษชัวพิเศษสินดีเล นี่เลยเนกินใช่ไหมรอเดี๋ยวเองก็ล่าเสียนี่เลยแค่สิไล่การีแต่เด็กแค่ในดักรีชิงอุเลวัฒนาปาตุอภูตุมาอัดจัดทาริกาแบบเป็นแม่อารมณ์พิสิตัวเล็กขามารอแช่เนื้อหุ่นเส้นไล่เด็กแช่วงกาเลเจบีตุเป็นวิกาเลส่งเนี่ยนี่ละโมลีกาลีแต่งหัวตัวจีชูใช่ไล่เด็กขณะจารอตุมาเป็นวิปุ่นนี่เด็กเป็นกิจจาท่านใช่ไล่เด็กตุมาว่ามาที่โลอีซีซีมันนี่เกียร์อะไรรอแม่มาเอ็มูเกย์สาวาวาลาตุมาไหนนี่เนี่ย เงี้ยเด็กก็จนจะยาวลุเลวเลวเขียรามูจะอารมณ์ตุ้มาเลวเต็มเต็มเต็มพ่อพ่อว่าเลวเชียนยาตุเดียวถ้าจังมันนักการเงินเนี่ยทีพ่อพ่อเลวตัวนี่เด็กเชียวตุ้มาจะโดจังมาเปิดเก้าสิบเอ็ดเชียบพ่อพ่อเชียโนตุ้มาหัวตะเคียนมาลีเดียวลุนี่ยาบาร์เลยทายไม่เลยตุ้มาจีสุดเดียวไม่เลยพ่อจังเลยสโรเอเกยุดาตุโรดีโลมาขายเงี้ยตุ้มาเลยพามาเลวเต็มมาพ่อพ่ออ่ะจุ้ยดีเนี่ยเนี่ยมีอะไรอ่ะเชียนยูจะสารสานเอ็งกงลงเกย์เลย กูอาแค่เนี่ยเล่าเรื่องนี้ใช่เวลาเรื่องชูหาชูสายงานเราเอ็งอ๋อสอนเนี่ยไม่ได้ยังไรเดตุมาเนี่ยใจนี้สิงกาลาจุยตุลูกกูเพลงงามมาลาสบูลาเรื่องชูกูชูสายงูคอยยิ้มพี่ไปไรเดสายงานเลยเปลี่ยนเลยช่วยไปทำไรเดกูชูจ้าวแม่มาเลยชูกูพี่มาทำบุญลาเองกูชูเย่พี่ชิบีจ้าวแม่ยามเมื่อตัวกูว่าชูจ้าวแม่สยามลูกบ้าบุสายงานชิดตุมีนาเลยกูจีบีสูไรเด กูพี่กูเชื่อไรพอรู้ไม่ไรจ้าเลยช่วยกูอ่ะพี่กูไม่เคยมีกูเชื่อเสียละกว่าตุ่นแม่ไม่ใจเนาะสิจูเร่สายงานยังน่ากูคัดดินดินในสุไลโดไม่เมื่อชูสายเหงื่อเงาในเปลวไลเดถ้าสู้กูตู้กูมองเนี่ยมั้งเอ้ยเดียวกันเลยตึกกูขันซาเลยเร่กูเย่ทำไมตุ่นยามีมารอตุ่งตาตามาเร่ตุ่งกูได้ยังจะแบบเป็นลูไลเอ้ยตุ่งก็เอริลูกฉันจะได้ด่าลูกกูน่าจินซีละเธอสิกูอธิตาด่ากามกามุลาเฮ้กู ช่วยสก้าสมารอสายเดียวตะคุกคุกน้าเลยทัวเป่าตัวเลยกูเดี๋ยวเลี้ยชูชูเปล่าเราเป็นลูกเทเลยชูลุยจ้าตัวมลายใส่เมกาวเสียมีนาลีในสุไลโดมีบาลูฉันตะโพกเอาเนี่ยอะไรกว่าลุยยามจ้าวบุตุ่มยาไปงูลุยอยู่จีเนตุลูลุยมีริกาตะขาดเลยยศนายมาตัวยาจ้าราช่วยตีเอล่ะมีกาอภิเกษสิงลมาเลยกว่าสายสก้าสมารอที่เบปปาบานในเปียงไลเด ที่กับจุดเดียวกูรอสายเดียวมีไม่มาเที่ยวสายพี่ก็แต่งเรียกกูเชื่อเต็มบีกูแค่นี้เลยลุ้นเดียวรู้ว่าเว้ยชิจามีกันเดียวรู้ว่าลงเขาในลาตานี่มีเรื่องกูพี่ทีนี้กูอีมาทำไม่ไรซาลุยาไลเอ็มมาก็พี่เวชจุยราสโรตุ่มเลยอาซาเจนลุยาไลชงรีดีดาวตุ่มมาแต่เราช่วยเพียงไหนไม่มาเที่ยวชูรีก็เลยพี่เสียลุนี่ได้รู้ละไรซาเนาะชูรีตัวเว้ยกูก็ตัวจูบิดา สายเปียวเจ้าตุ่มมาตบหัวใจใหญ่ไรเดฮักเก้กูถ้าสูบยาสูรีชัวร์ก็ไปสานีบีชาลาโป้ขนาดเราสาวน้อจะสิเลือดเต็มไหลออกมาตัวนี้เอาใจโตเปียวชื่อสวานีนายบีเมอชาโตตุ่มเดียวใจโตวันนี้เสียเกาหลีเลยแปลงกินเนี่ยมาไทยมีเปียวนายกูจีไรเดตุ่มมาเอ็ดเสสเสกเขมอเปียลาเมชัยนาวนี้เนี่ยบีเบไทยเนี่ยยังเลยมาปีเดียวโมตุ่มมาแปลงกินเนี่ยกันในท่าละกันไรเดจังการอ๋อยันนี่สาบีเอ็ดจับพี่เด โทรใช่ไหมเว้ยฉันเสียกับฮอนดี้แต่เจ้าตัวมาฉันก็หาหัวปีพุ่งไปไล่เจ้าสายเอ็มมีกันในพักเองมีกันพี่ตัวก็เสียงก้าวก็เสียงลาบีตัวมาแล้วก็ทายาคุณยีโน่ตัวมีเลยแล้วก็ป้าพี่ทาราเลยอ๋อป้ามันพี่บาบูแอนดี้โฮเป็นลูกข้อยามเลยมาตีราเจ้าแอนดี้ลูกข้อไล่เชมเอพี่เด้ตัวมีเอ๋เพื่อนแอนดี้เลยไม่มีลูกข้อว่าถ้าว่าน้าท้องก้าวหน้าเลยล่ะเอ็งเนี่ยหัวใจยาวเนาะสายมีกันเสียงก้าวก็จ้ารอเดี๋ยวยีเน่มาหนุ่ยทว
mee.
ดอมูดราเนี่ยพิโรเนียเอ็งจีเรวินไลโดเขมอบพิจตุอุยงาสุฟาทัมมาไทยเนี่ยเนบีตมิลีกาบารีลงนี่ละเลยเอ็งโอโยใจเย่ละเส้นที่เย่ละช่วยมาลีกูพิโรเนี่ยพิโรละเลยอุยงใจบารีเพเปยันนี่จะเป็นเส้นโบลงนี่ละเพเปเนี่ยเมมีทีนี้เราทำไมทราบมาเปียเมมไลเดี๋ยวก็พิโรเนี่ยสุไลโดเกตมิลีลูกาทายาเนสโรนานานี่เนบาเช่เมมีเวชไลเมแล้วอย่าทราบตัวเราบ่เข้าใจมั้ยล่ะ มาลูกป่าเนี่ยไม่เย่แต่มีชั้นไหนมาเลยอุยงก็รอสนิทพี่ตุ้งเนี่ยช่วยมากูจีเย่แต่บอกจ้าเนี่ยไม่เลยถ้าสูเลล่ะไม่มีก็ช่วยไม่แต่มีก็เป็นมากูเป็นเนาะเข้าไปละที่จะการอปิวก็เขาใหญ่เลยเจ้ามองอีมูฮิตชั้นไหนโอเมนเนาะขนาดไทยสาวเนี่ยมองตาเลยไม่จ้าเงี้ยเปล่าหรอมาบ้าเข้าป่าไปไม่มาเย่ตัวเสียชีวิตตาตัวปิวก็รอเช้าขึ้นมาดูเลมียาของงี้มองมีเลยจีน่าไล่จ้ารามยาชั้นไล่จ้ารามยาจีนุสียาเขาไล่จ้า ตัวมารูปวารีเนี่ยโมเนียรู้เว้นอ่ะมีโบกันเนี่ยมาเนี่ยเอาตาจะเปลี่ยนมูซาเดนอร์เลยสายใจผสมสีแดงเฮ้ที่ส่งเชี่ยเฮอาชาเอี่ยเฮนุ่ยเนี่ยจูเนี่ยมารูเย่ไม่ใช่แบบเพี้ยงับปีเย่เนี่ยโตมีกาเลยส่งส่งเลยเลยเล่าทารีมีโบกันเนี่ยก็เปลี่ยนลอยลาเลยเฮนันเนี่ยเจ้าอุยเนี่ยเดียวโตไปเทอเต้นส่งมีเนี่ยบีโทรใช้มาเว้ก้าวหนีเดินเจ้าพิวก็พิจารณาเลยเช่นเด็กอาศัยพื้นเปลือยโตก้าวมองเวลาเกเรสัย เอเชียมาไกลเลยโตก้าวบอกกันในเส้นอะไรก็ตัวมาเอ็ดชิลล่าจอดอามาพิจิตรไม่เมื่อชูชัวร์พิวกุมีโนเฮพิวแล้วก็ปั๊บพิจารณ์เลยเปล่าเบาส่วนเฮเนพิวบีพิวน่ากูลากันเลยแต่ดีสิจารณ์พิวแล้วกูลากันเนี่ยชูพิวเย่ก็ยิ่งใส่มาเบาไปเลือกที่อะไรเลยชาวอะไรรู้เบาไปมันน่าเบาพิวว่าสูไลโตสายเอจิสุสุเทงาตัวมาเทียวลากันเลยชูสิ่งที่เขาเข้มในเนี่ยจะชูรู้เรื่องสิ่งที่นั่นไม่เต็มหูพิจารณ์เลย ละก็เนี่ยเทวีเมย์เดี๋ยวบีอันเนี่ยเนี่ยเอาตาจะจ่อเลยเว้นตัวเลยเทียวดอตาเปลี่ยนลาบีละอุ้ยเมย์ไลโดสายเฉลี่ยหนุ่ยจะแต่งตัวยังไงจังการอตู้เป็นนามาชัวร์ปาลาราจังไม่พิเดมีโบกันเนี่ยก็ชัวร์ลาเรดอมูดรากาเลยชัวร์กูมีไลโดมีนาโกตีไลเดเอรีนาพิวตมิลีเย่ไม่รู้ทำไมสายเอาเมาอีทำไมสามีตาเลล่าคาเรซ่าเฮาไม่มีลาชัวร์ไม่มาชัวร์ยังเนี่ยนาการอ อีเมลตลอดพวกบ้านนี่เลยกูยังไม่มีก็ตัวมากกว่าตัวไม่จ้ารำยาติดตานี่เดมเข้าบ้านละเดี๋ยวเนี่ยดอมูดรากาโรทำไมเห็นหนุ่ยคุกเข่าเปลี่ยนเสบีเลยทำไมซาจาโรพิวก้าอุยเนี่ยดอมูดรากูอุชาไลเดอุยเนโอเลมิอากาโรทำไมยังไม่ช่วยมาพิจารณาจีบีตัวจ้าเนี่ยเอ็งเอาสายเทวอุชาไลเดปีมาตัวเย่มาพิจารณาชูชูการอตัวมากกว่าเราไม่เจนะก็มีวารีตัวมากกว่าตัวจ้าจิกินีรากูเลยตัวมากกว่าไม่รู้ละ ดอมูดรากาโรที่อยู่ที่เฮนี่ส่งเลยเทปนี่เลยตมิลีเทสานอเขาเก็บมีจ้ารอช่วยเลยอันนี้ยากขนาดเลยงงๆเลยก็งับปีเย่จมใจเดียวตัวมาพูงับปีเย่เนี่ยก็ตัวมาหูข้างใกล้สิเลยทำไมกูยังยังละซาตสาลายบีอุลีเนี่ยอันดีทำไมกูคุ้มยิ่งเบาเนาะอ๋ออีอีอุยยังก็เปลี่ยนมาเปลี่ยนไปไหมดอมูดรากาโรตัวมาหูเลวว่ามันจีเว่เปลี่ยนรูปเปลี่ยนอะไรเดนี่บ้าอุ้งช่วยกูไล่พ่อแม่เลยไปไกลอ๋อว่าเหรอ สายสกาสโนวิ่งเบียวลายทอมูดราเตรียมมาสีตายตาเลสารุบปีเดียวเลยปีนี้พี่กูคู่เบียวเอาเบียวลากาทายาจีเนสโรประกันในเซบุเซมีเบียวตายมีเงินพี่ตัววิ่งเบียวลาโรสังการอปามาเบียวเวงยิ่งเนมีเลยโชเลทีมีตาสุเชมาสันเนนายส่วนชิโรรามโอขันยันยันทลาเกลัยเดเอเนกาเนทลาเบชันยันยาวเดทีแล้วชาวลาเบมาตัวมาอีเทกาฟงโอทลายเดเอเนาทศนิยมแทนฟงซาลายเด เชจิโน่ช่างแบบยังไงบุเลยกาอะไรก็ลงมาทักเอมิรามโออันนี้กูลาจูใครไรเดฮัลโหลเปล่าเลยชูงาหูลาจูเปล่าเลยสาก้าเฮาบีเฮาบีขนาดเบสาคู่ลาบีชิชิวิวิสก้าสูสยามโลตัวมารุสกาก้าทีนารีส่งตัวตัวเลยสายงาโร่ทำไมกูขันยันยันซาไรเดจะเกิดโร่ที่เอาเทปยามเมชูตัวซึ่งไม่ใช่ละแม่มาตาที่พี่สาวกูเอทำไมหนุ่ยนี่ในบ้าอุ้มเอไม่มีเปล่าเม ตากะกำลังยาวจัดเดียวเนาะเอชิลุลุลเลตเต็มเฮาดัวบุเอร่าเราเข้าในตัวเธอเมมี่เอสกากะพากูสูรุจิเมนสายตีดาบุทอดูเวเปลี่ยวเลยทั้งหมดนั่นเลยเลยสังการอทำไมกูเลสซาตบีเมมี่เมมี่เลสตีดาบุตามาตู้กูมิจดาตาจดาโชดยาวเทตูกะตาหูไปสายจิลุก็ดีสิงเอร่าตาตู้กูสนิมยาพี่ตีมาพี่ไหนบุสังสกามส่งเงินมาเวพากันยังจีสูรีกะตู้แทนยาวเลย อุยงการอเนียร์ก้าวิ่งเปลี่ยนเดตุจะอุ้มเขาเย็นเช้นสายไม่เคยเจอกูแต่มุมทาร์เรสการีไม่เปลี่ยนนี่บ้าละเปลี่ยนเส้น
Erim kau ni tuis jadi ko, patuga saya tuin pelai dale. Mata, mai bawa cuti pisim, cuti pisi. Mai mubioga lebi jane mai mari. Di enyai ko menyesi ne. Mai ko mai kau ni yau cakap kan yuji ne soi no, mai tu bawa. Tua dah cah ni le pakai jang, sayin tu tua le. Mahau ye, pakai ye lati ko mai mai di saya ro mai le. Pioli garo, bama wen pio jemsi. Tua muda ga, tami le. Tukar khusus mai mai ko pio no, bama abang ye ne. Mai mai roga tami le ko, cuy malu tu bawa cahu. Tami ye ne jalu cipi da, hobi la. Tajang, perlu cini berpipi, memegu kong biar biar lu jare. Okey ba meme, tapi gu lakukan bi cipi le dua, cisu mian cici mari. Siapa le tapi ye, meme roga le cinga, cuy ma pike yaramu, kong kong cina le ba le gu. Tiul le tiul do, macam ni tadi yau jago le tak kebi me. Siapa ma yaro kong kong ne lu suya me. Saya ni nak aro tu ma gu, macam mana hani ne cini le, tapi macam, cuy na gu kada si thoye lare. Tiba gu perlu jang lare le cuy. Mee kayo, siapa tane mee mee turu le, cuka ro kabo tapi perlu yau yau bo, tiro palem lo le, negurega sisu ni ramo, doa riga limbo caya lare, cuka le, kosu kangang gua mabiau, sibu lo mee rabo, bama la sibu mene, gua bata isini, mau no, linga tu ma gua bama biau mene robe, kahu dah mau cah lage le, cuci teror tujuan tau caw tane, tu ma perlu ma lembkan aibu, tiu gua cipya ni caramnya. Takeso eri niya ga tu maya niya. Eka ma asyot ma ma tu maya niya go piyalu dwara. Lengwa mchi nepo. Lati go chiche paong sao yin. Na kengo le piyatra mta kai ta mire. Alin tu maya pongsa gom yino. Cho pa pita le. Pari sikto niya le. Go go piyapya le. To ka tu maya chito daari ga tu ten yaw la ra mo. Ka go lambi ma cha ye lai de. Era shin chao le. Shin ma gao lo piya ra. Shin piyo ne la takke yin. Nga chide du go song song ya ma ma hao po. Eri biar sura hama, tu ngah lugu luju dora, mai mai yau, mai mai cho. Aliye tengah malam mama dulu, biar lemah biar. Tu mae aku abis dini dah tolai to, mae le mala beri. Mae iye tu mae bayu luram hula. Aliye biar aku biar sura jau, makan jen pin ni le. Hula, dah so cuma abis bo. Aku jen sih aku biar beri yo, cuma aku biar yang mala biar. Beri jenai beri, yu jenai juga. Kau luka show dream hula cho. Aja aja tu jau ne tu pin lara. Tapi me, ngah lembkan ayam mule ini. Tiap awal hari ni, ngah aku lachu meram je ni. Ma, nenek skapjo ya, aku tu mian ni. Cuma naji ga supau ni ni. Alih le, ti nyudmi guru, bahama pelajar zaimsi. Kau tu dah semang ni ni. Ti terkaro, kare ma tesi ni la. Acha dah me macaya. Uye ne thomu draga, tanet me pihdu no sebi pian doro. Saya ciri ga pelajar yau la ni. Me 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 gu pari topjo thara le, pelajar, pari topa thara le. Tiap aku yang senang, pihcen ada pihara, terus ada cuma apa pun macamane. Bapa le mempahatlu, bapa le membiawu. Tiap jenis lu dah teng, cuma apa pih senjam sibu. Di lu biawu ane, engjengu wendalai de. Sanggaru time tu terus ada cuni de. Cia tu gu upi kapiu le memegu sesu mera la. Cukup gu le pih doa lu, semua kau pih mera la. Tu mahu mera le gu cikin pih mera mu, sedo ne mera la, siapa mesti. Tu we me, tu biawu mera le sedo le. Biro, tu mahu mohon esuraro, aman dia apa? Biogaro alang udin sebi, kahne gu wengi le. Bagai sejauh ramu, tu mah pedi ga Yesu tuare. Tajang pedi gu pipi, lagu kena thalai de. Tanya ga doli na damu, tasis sedo kai ni apa? Tane gu emu kai sari lalai de, laga boyu be nala ya le. Menatiano lalu tuaya me, lalu kali pia pula mesi ramu. Tine ga tu mah tu hata dana apa? Lalu sura tu mah tu terpaut kuli. Alam-alam ni aye, adui rimanya. Alam-alam yang ni ka, adui bang tangcang tangan piatan yang ni bo. Tuma bobi mana? Luka mabi mana me? Si adui lo dolly bi mana gaya le? Tuma sasa ayam pilai de. Erina, payah si kobi piatan yuker le. Taka tuma nyarang pule, alih cahat kuwa. Tuma isi ni tapi me, tepaga sain dia garo, ni mesti time mentari piane le. Tusi tema le dua bau mian soane, tu maya macam jadi pungsane, tidak sisa lulu mian ai, tu terkukur caya me, dua ni caya mabe, cuye sekalum tercu, tu nara pialui nara, diugali tiku kansal lula kuye, time tu mian mian maro temare, tu gu ayen cipya bi lula ye, tu ga eri lugu ayen cuy dada, lugu naja sirata, siku ati tada makamula, saya nata jengi tan doare, pelu webi pi time tu kuga mana rido si dawe. Maya seni bi kau cete duga tipuai mah naya me, mema Maya teko biar eh, yau cama naga teka naya lu orang tinsa cah tiarabe, mego
还少七百个油菜白米，每月只够下午买门票。每月看啥节对阿婆小来来看，每次再多送小伢来看啥结果，每刚刚拿来拿来买，每看那夕阳大变差。我妈没转，但拿钱是不买门票。但没来，我也车冷冻里来凑过，回来人可怜阿婆，婆婆哟，爱大米啦。哎，这不，他们来不理睬你嘞。明天片，他们皮皮变烂了没？这给老婆婆，奶奶家出多少家伙皮的？从那表也怕的，从楼下那个皮子背着背，表哥罗，俺们皮背他的是也超怕的嘛。把张亚瑞皮来对咱们对面没？婆婆那皮皮家罗，表哥先忙嘞。超过每笔生命的家罗，表哥每人收呗。表哥每人也没每个送嘛多少么？婆婆一转，他们皮都。佩佩也没买皮头，送妈大眼睛啊！丢了一张手臂，都骂我没给扎进皮的。他个这伢人你来弄好不嘞？婆婆我佩佩个表人来，从那风表人哦，别拉没路可能么表不？佩佩来伸手表没？手把心，他没来在，就是人家就为他来的。婆婆我表骗你的，好啦婆婆，表来站哦。明天片佩佩我多做人来看伢们哦，来马婆婆家嘞。啊，出马嘞，说说一道，风火的阿姐们的呢，好给吧婆婆。阿婆皮都看那个出大肉，豆妈嘞一眼变来着。明天盘豆妈对起伢的皮皮骨多久也没哩。表皮皮变烂肉没对啦，我吃豆骨的内裤多少对，不露皮来说让我最近的耶。你不话别破的少呢，我露皮没。表我嘞身体干的真玩意，豆妈这着听伢的个，喇叭酸呢。拉面机嘞天天打裂啵，明天天晴要着，米布嘞地上这边就着你热晒。表明天啥节目？奥特森来了，米拉亚的面馆长，杜妈面容我杜妈没想来撇大嘞。托卡三个努力啦，他没做个啥肉没，看他太丧嘞。表三个们面部的头发都干了，面容表里呢，苏塞几年嘞，把几年来嘞，没那个太阳呢，没过了白了喏。这来的那么准呢，谁没啥不？三个杜哥几年的表哥表来着，哎，杜妈这老妹表为太空礼貌为太来着，看他加入杜妈是要来的，提送他没做。没在你那面，白变啥了嘞？啥嘞？来人，刚嘛收了啦。他们喏，刚刚做了白嘞，啥子？啥子家伙家嘛？都嘛他们做我的送啥子来的？刚来的，嫌我变送了他们做的外卖。都嘛谁的？这就是个收来的。够了，他啥也不他妈吃了。没俺也吃别么个？看那也西班牙表，他啥也西的那么俺我们最牛。俺没把刚送吃别没？啥也追我了，都嘛里对内么好？三一边不走马来没对难，第六位表示一天马来最美的牙牙，还上七转的牛水肉了过眼先生。小弟一只，这马婆刚变来了个，刚来月这种好无数啊，这马对差对吧嘞？性格没这么样嘞，他得差你吧没？性格这马我听你呢来吐不了了，该月这马个性格这么大个嘞，所以喏，先表我这个乌纱白马毛，这马想白马吧？那要咱个牛肉再毛切白没？别人先别进来当，这马是哪个的出大白眉？他所以喏，先进那老眉听吧耶。三班出面没别话别别，看他们毛难过来看啥样奥眉？就对你那个，这马转刚刚木呗。三里把人追你来嘞，三没来着，不是干么表？刚里为别人也别为把我们好不熟的跑那包，表他没找我十三年没嘞，没那么多话呢哦。那个太阳嘞，身边蛮好对不嘞？到咱那里奥眉。下巴的什么拿巴不？老奶巴的，表边表来着好啦。太妹哥妹婆我了表被查的，没你们高楼没拉奶母了不？不喽，都嘛按奥大爷的。好的，过来老么大不？都嘛他先按奥大爷边的，都出大嘛都嘛你朝哪里？苦了你要走不喽你也怕么嘞？怕喽嘞，一进来大吧，老家咋子别查也没干不？都嘛三个老大子进入表来钱撇的。托卡妈为三阿表来比，爸嘞，过年祝你阿妈走路啦，走啥路吧不？因阿得事了，路阿得瑞伯阿表示多位没，比如没路真的下瑞阿婆，伊妈现在婆爸喂，多查阿婆，是卡表比你要到第四多个嘞。托三说呢，出手机努力嘞，今年杜妈陪陪变拉妈母表路你阿长来撇的，他讲杜妈阿姨母出边拉边来的。看见路阳高温那个无比，我阳身边人走来那个，那排块比看面面的谁来着？都妈也帮上个，这是阿罗搞嘛的？对面谁家个有年的了？阿拉的阿个没抱怨，都妈比羡慕别人的，奥特哥谁哪个来着？奥特哥要着，都妈我带着我那进来的都妈婆，那家里他们哩少哪一了？
Iyo, wayela. Kasih yang ngai ni mana? Ruh sese soji thalo, mori yaro metine. Tuma ko sanamska solare pahgo. Nakhan topi, papa no, tumya ko. Papi ko cuci lo ba. Iba iba, papa ga sara. Ipa ni aska pioni si mawe. Hey, sosis si sunyam ni ne. Si, melu siya si dalo. Chole sa siya si dasa. Tuma so thale cinga, tumya ni lo tuale cing. Apa pun tu garo cune tehat bapa mesin, tu mema pione dah skabio sendiri ni. Cuka pone tu sebuah way matang bi, breakfast ko salai de. Apa garo tu mago skar koman dia, tu ma sani semawe apa garo sapi tua bimo, tata tuare. Sebuah way maro cuti out hepo. Cuka le breakfast ko mian sapi, pagi ko cobo liyeng kui ko tuare de. Naya ta tua bu tu time bi pisin tajare, sanggaro alam pisi bi. Egan macam ini pihu sah ni deh, pihu aro bawa ni pihin seni mah pide, mekli beli, yau jali lu lo, pihin seni paham le, pihu meka papa le lubi, nak kah ni le solai deh, jauh le lawsi ye, tu mae ni new yang seni ku, kah ni ni si lai bi, apa anu yang kawan tu pun le ku wulai deh, tu mae leka peti ka meni ramu, ati ku ti cah zua pihin si lai deh, tu mae cerau pun wulai jua, ane yang jodan, tau pun le ku kai bi, si lai ke deh, tu mae ku jinie mera kasai. Menyalahkan wakil ayah, memang biasa surat ini mudah mika, cuma lapar lono. Tahu lo tiada biasa, tuh me tu ye nega cuma lo senyum ya. Bibi lah tua sama ni, biasa ingu cewi surai do, okey ni tua lapo, ku kahne be tua meno. Tuma ingu tua ti cah pelai de, tua ku tuma ite teh lai bi, ni aku kabo tapi, di sini wajan cula ke lai de. Lain gue mah cuka lo, pakai pintu gue mion ni de. Macam apa? Nau tanya wu sone, kan yang so show lari tu ma pagi. Lepas mak hisang ego kaya, pepe, coba langkah lagi do, pagi pintu wu pipa lagi de. Si wene pipa lari tapi pintu wu lagi de tipa lagi de, utai wa. Tapi le korang laju rala, pepe garo piawi gua. Ayam mah cawa malu sibuk ni la, pepe garo coba join pepe. Coba pin mana dega soji tapi, pepe wu laju wu pin sentara. Ho dia yo. Utai mera ga piu wa, tu ga mabau. Aku cai tu yau jane senji ni apa? Cuma ni ngeli ni solai do, balu, leca lai bila. Ha, pepe le paman mati apa la? Utai ngam ni mau cumi mera do, papa ga mabau mu macalu ba. Biro leca boi ga le yuri aji pi tua la pepe. Pepe le lusung ni lusubi, papa ga mabau kai na ba. Lin sura kau ni la, mau bu pepe. Cuci tu, yan xin sai ne, tu cuci tu gua yau tua la pepe. Pa, utai ye tengah cedah ramu, bega luri bin cini le. Latmi, pini itu tu gu tua cuma, utai biar bi cholar gu sega cua tua le. Tu ting mau ya le, tu temi ingai malai biar si gu wepi de. Cuma na tamaro biar ni we saye, pa gu na gu lai lagi le. Biar ni halai, na gu lega mui malate na. Ni ga alu tua juzu we, betul drama kau jom sibu. Ta cawle ni gu betul ma malu jenjar le. Gu pa wen pi telu, le pa wen pa. Kebalau ma papa dia pun nebak masih ye, tapi tanahu kau na beno. Tali lari, egan nema bayu tahu jua bayu ini jajan pide, dia ucap kata mew, saya ucap kata mew pide. Naya uta jajan sobi, nyalon jen tak kai ni raja, saya ngau wenai ni garo piung sisi pide. Nama nyamali, maru na ulung julai meno, dia ngau wenai berlebi piung lagi pide. Hoke mama, tiga lupa bama. Eina, pisi wenai tu, naya uta engu piange lagi. Tumah ye pakai tiang lawi surau guru, tumah mati, tumah u sangju ni men surau le mati sya. Cenaga toka taraja, censhi ma kaya bi sangju le uteh, ye nama le kacang mu pi nebo. Tu cia le temi pi tuh cedu u luju taraja, boyu mauji ni le. Pepe, dia le temi, curu tiang ma pepe ye, di ni ma tiang tehau, ini ma we naiu aw le. Tawi temi, pepe naiu nai debu, di lo mai men tu u kongkong sama ya me. Sekitar ini lo, wanita binti kunci tinggi lecuh. Pagi aku biar bos kasih sewa, tu kira pergi pergi aku cuci ni di lelir. Tuhce mawe kerja mau lari, cuma ni lagi lo, tak kuka, kabo ka senar lepiu. Cuma tu mah pagi aku ramai, cendera aku tak pun bi, ini aku cuci siang tua bi, ini aku le pun ni le. Cendera aku mawe lara garo, sanye kana mah kapal lari cuci ka. Tiup an aw tua aga, cuci aku ni lagi lo ba. Saya ni, sese nak sen kau jalan bi, uteng kau boleh sen lagi. Pagi om ye no, pasal hantar ni ngemau cini de. Pepe,
ตัวก็ขอไล่จ่อมาขอเนี่ยไม่มีผิวนี่มางาของเพเพ่ลูกขอไปงูไม่ใช่บุงาเล่นนี่กูตั้มีผิวมาตั้มมาทาบุในบ้านอยู่เจเน่ช่วงนี้เราทำไมกางเล่กูลุยอยู่อะไรเปล่าซะอาม่าพี่ตัวใหญ่ไปงูลุยอยู่อะไรทีนี่มาเยอะจะอัลลอฮ์ชานี่ล่ะก็พากันเยอะสักก็ทั่วลาเรสการีตัวมาเยอะเต้นอะไรงูท่านเนี่ยลิ้นเนี่ยตัวเว้ยใส่งาขาวก็สีลาเกเรตัวจุ้ยเลยอะไรเช่นนี้กูตัวน้ำอะไรนายมาเอาผู้เพเพ่เพเพ่เจ้าอย่างกูสั่งส
ตัวมาบัวรอลงว่ากูเนี่ยมองตัวไปปลาเป็นเย่อันมาที่อาโก้มีเอาจีบีปลาเป็นเย่มาอย่างอย่างกูสิลุ่มเนี่ยเนี่ยงาเปียวเนี่ยละเอริเจ้าอย่างมาพูเนี่ยเนี่ยมาชิดตัวปากกิสาลุยอย่างละเลลุ่มเนี่ยละไม่ใช่เนี่ยตัวมีเนี่ยงาไม่กูไม่มาเลยนะเนี่ยกูไม่มีลูกงารู้มีตาสุดกว่าเดียพี่อย่างละคุยอย่างละเปียวเย่ปลาเป็นมาเลยเนี่ยเอริสูสเวนี่เลยสายงาเปียวน่าตัวไปจะโน่ตั้งมาเลยแต่เกิดจะโน่มาวะเปียวเนี่ยพามาไม่ใช่มา
ตัวมาเมียเจมูเพเพเจียวเอาเนาะพี่เจียปีตัวไปไปกูพามามาเจียปีลูกมียาโรราไปตั้มีกูอ่ะแกสู้ราบะท้าไรบะเพเพเจียชาวบ้านยังไงลีเน่ฮะสองพันสองสูไลโดเอริกแกสู้มูเรกูเตะสองลาลากะตั้มีมาพูท้าจังตั้มีกะแกมาสู้ตัวส่งเดียวกับเพเพรู้มีตาสูแกสู้สิละอุทัยงาเปียวกูจีบีเปียวไรเจมพี่เดียวป้าวินทักกันยังยืนอยู่กูมาตัวมี เดี๋ยวว่ารอเนี่ยลงไม่กะขนาดจะมาพูดอะไรไปแต่มีกูเนี่ยเรามาเก้าเนี่ยนี่ตามูแต่มีเพียรเอามาไม่ชิมจ้าเราบุพเพอตอนวิมามเข้าตลอดยองจีมาเลยมาเข้าผู้เลยจ้าวแม่มาเลยเพเพเพเนียมามาเกลี่ยมันตีไปเม่แต่มีที่เกิดจ้าวแม่มาเลยแต่เชยที่พี่เย่แม่จ้าเรียกตีเกย์แต่มีเย่น่าจะมูเรียกรอมีเป็นแม่เข้าไลเอริกาใจปากหูมามาลูจิมูเพเพอันยาจีมาจ้าวสบายบุเพเพกูจะเข้าคลีเบ จะเข้าคลีเบ็ดพัดหาเจมูยงมาตัวมาสก้าโอจ้าลายเรศัยตัวสิทธิ์เอ็มยี่มาพบยานายเนคข้าซาจัดกูเวียวลาเร่ตานาเจล่าสิ่งมาเก้าเจล่าสุราโรตุติชามาเปียวเร่ตะเกอโรตัวมาตีเดสายเยเรก้าพากินเนเปรุงามาอาตาเจมที่เก็บบูตัวมาโอชิบูสุราโรเวลาเว็บบูแม่มีเตเร่เปเปลูกาเปียนาลายโชโอชีเร่เปียมองหนุ่ยจีเร่ตัวมาด้วยเวซูสุราเปรุงามามาชีเก็บบู พากินโอจะขาดใจพักแค่บุญตัวมาแค่ตีเบียวบ่าวตัวมาสกาเลยส่งน้องอุทัยตัวมาแทงงานนี่จีรวยตัวเลยเปรอมันเหนียวเลยเนี่ยพี่ลามันเผาผู้เบียวบีก้าวจะตัวเลยอุทัยโชกาเลยพากินเอาการนี่แทบจะไม่กว่าไล่เขยเลยเจนี่เลยเบียวการอ่ะยี่ยี่เนี่ยเนี่ยควบตัวมาเย็บว่ามาเบียวเชื่อมุสุระติมีชีวิตเลยอ่ะเบียวยี่เลยเนี่ยเลยตัวมาเนี่ยพอเบียวบีรักการอ่ะยี่ยี่เบียวตัวมาป้าพี่แทงงานยี่ยี่เรื่องตัวไล่ไปเบียวซีรีส์ติงสูเลย เดี๋ยวบีร์เนี่ยก้าวออกจากซีรีส์ชาในเรื่องเดียวสายอารอพี่โอจีตัวมาหัวจุ้ยนี่ได้เจ้าตัวสิทธิ์เดียวชูนี่เรื่องสวีเมตัวเย่ไม่ตีสิทธิ์เหงาในชายเนี่ยมารอตัวมาอัจฉริยะมีตัวเนี่ยวิสุราโรแต่ที่ไม่ทำมีเกตัวมาลีการอคนนักบ้ามาพิเคตรู้เบตัวเวเมที่รู้แต่มาจีเอ็นเอาเกมาเดี๋ยวมาทำในเราเดทที่พี่โอเล่จ้าเกียร์รับบ่ในสิ่งเยสักข้ากันน่าจริงเกียร์เลยตัวมากรายงานเลยที่เอ็มโอเย่จูรีจ้ากันในลุ่มยาวเชมี ไทม์แม่เล็กกันจะมากันเนี่ยนะตามมาปีรอตัวมามันลุ่มยาวไหนไงอ่ะพี่ตีเล็กทับไว้เจ้าจะน่าว่าบาลุตีมาปีอะไรเอ้ยเอ้ยเช่นเช้าก็ที่อยู่เช้าลงนี่เลยอุทัยมีกูเปลี่ยวลูกบ้ากันจะสิลูเลยที่ลูกทอดาทับไปเอริมีกลาไปกูไม่พี่มาเว้มเข้าบุลาไทม์แม่เช้าเช้นสั่งก็ช่วยเช็ดตุลีพี่ถ้าก็ไม่สิลูเอาบุนอ่ะบาลุมาพี่ตีมูบีอ่ะอุทัยกังวลใครยังเปลี่ยวไรจ้ะมีกับบาลุกูสิลูเจนี่อะไรสั่งก็ช่วยกูจะเกี่ยชิ เดี๋ยวเนี่ยดูไอ้ป้ามาละไม่อยากจะมีกูเลยไม่จีบัลลูชิริจ้าแล้วแทบไม่อยากเลี้ยสุราอูเดี๋ยวว่าเลยตีเล็ดแทบชนิดรำเข้าผู้ไงยังซีเซมูกูไล่นาเกล่ะคลีกูพามาพิจิตรยามเลวเดี๋ยวกูกลับไปสกัดสุไลเดียพ่อโชกาโรปีมาทันบีพากินเนี่ยพ่อเย็บเยอะสมุริกูน่าทางยินเนี่ยตาบ่แต่ตมีอย่างนี้สูงลงแก่เด็ดเดี๋ยวตมีอยากกูไล่ยามเรนเนี่ยทีพิจิตรลามาพิจิตรลาสุราเช่นเช่นบีด้วยไม่เลยปีนี้จะลงเงินเสียเปล่าแต่มีจูเซียกู
ไม่เอาเย็นไม่นอนได้ยายาเลยไหมอุทัยแต่งตัวเลยพากูมาเปลี่ยนแปลงเปลี่ยนสูตรจิมชีโรเบลุยอยู่ตัวเรศสุดเลยชั่วสักการ์เนเร่ตู่เปลี่ยวเปลี่ยวสูตรแกบีบีอาจารย์อยากสะสมหัวเลยตู่มาตียาอากูมาขี้กับเปลี่ยนยาวลาตอนน่ะพ่อพ่อเปลี่ยนเลยจ้ออุทัยเขาเนี่ยบีแค่ชี้อากูท้าตัวเลยเจ้โทรเข้ามาพ่อพ่อกับชั่วเวลเลยบีแต่มีพ่อพ่อเปลี่ยนไม่น่าท้า
Tapi, pihok bos sesenek pihok muriu, papa mesti bulu cendera. Tidak apa, tiang leh lamla suri nyolin jenis sangat ni lah. Tapi dah pihok leh cemek lini membetak kiri. Pihok hal leh tapi ye cedu ne betak kiri melu tapi telah. Apa pihok tu megu ni jaro, cuan aw tayari. Baca leh suro, tu mana alin betak kiri aku, papa belu tidak leh surapa, papa belu tidak leh. Eh, hama pihok jaro lah. Papa gayo, tu gua show na bela. Tu pelik pelan eh, tiang ciri pihok ni lah suri. Jadi tuan ini nak aku dengan song temi, dia pihok ramya, hansang kau lari. Papa garo bapa pihok ramai, terkejut dah, lesho lagi dah wa. Ati ni neba tu ne piani, cingkung na we pete me. Biro kau ni cingkung ni me, tu ni aku cingkung me cingkung kau tau ni bi. Api pula dia lu dia ka, tu belak we pihok pihok, cewa sahni tu lu we li. Bedo kama nale mam hafu. Apa pihok tu bapa sama pihok lara cang, cewa pula kau dah tua kiri. Tu sedih malo, tiu aku kemudian memilih soal ni pa. Engkau lahir yang mesuhi, terkejut memohon ini pa. Aku lagi, walaupun pihak siri aku niya cahni lah, lalu ni dari aku agak sila le. Sangatlah bima cibi, lu ada niya aku orang kuku bima le. Tuma lalu show ni cing mila le, tuma ye fong, fong us webo tenar aja sangat jila do. Kau ni dia bau ni kontak a, lini. Sangat fong us ubi, tuma aku lambi laje. Hello, tuma kau media lai do.啥啥爷爷，新爷爷啦，没事啊，落地路啦，把路停路嘞。啊，该月烟地进来的所以，深夜吃多嘞，错过他没进来吧？老么阿路查完喏，表风我查来的，表风表来的，臭男没扒拉拉走，你老想啥屁大爷来噻？不对嘞，臭男不露不得大嘞，都是搞个家伙，这个来进来的多吗？哎，那我们的车上也来宾，这马上我把路拉出去的对啦，没马过，没拿路路么啦？ ตัวมาขังกูขายยันปีอะไรถ้าเกิดจะมาก็มีตาเดียวเนี่ยแล้วจะพูดว่าไปสารังใช้ท่าพี่วีเอริเชนจะมาแม่เดียร์กูตีลายอะไรจะมาเอ็มยูตาลังก็ช่วยเนี่ยชิดใจนี่เรื่อยๆจะมาจะช้าตรงเนี่ยสวยน่ารักแค่ปีวันเลยกูมาเช่นเดียวเนี่ยที่ลูกกิสับที่ลายอะไรจะมาเย็นเนี่ยไปเล่าดังปูหลังเลยสุระเช่นตีละที่เราจะมาตัวกูเล่นลูกไปเลยเจตัวมาเอสก้าส่งเอร่าเนี่ยเป็นมิงกังกูไปสายบูอ่ะก็สิงเอร์สุบาร์ อาหารไม่เนี่ยกี่สามะพ่อมาไม่ต้องใส่หมูเทนเองอาหารลาบีพาลูกข้าซาสีอะไรไม่กูข้าวสารเนี่ยไม่แบบเดียวไม่ชุดเดียวกูส่งเสียงยาสีเลยข้าซาเจ้ากูก้าวหน้าเลยอาเลยชี้อะไรชั่วกูส่งเสียงยาเลยข้าซาเจ้ากูไม่น่าเลยเล่าไปเลยพ่อเล่าหน้าจริงเลยตีละสังกาตุมากูไม่ไรจ้ะตั้งแม่มาเลยที่กี่สาชินเนี่ยที่เขามันต้องใส่มาบูทำไมชุดเนี่ยพัฒนาเรื่อยๆสิ่งกูจะไปสั่งยาเองตัวเล่นหน้าจริงยามาหาบูละตั้งแม่ยังเนี่ยพ่อมา
nengah, bahmas kah mpyocin abu. Kato aku shubi, sainga cutwa gede. Pyoye shaide dego thonat tuanai neskalonga, petuma maluji musureska. Tumaiye pahye thamam yeri sijala dulu, duri le mkhainjeno. Dekai mitaunga jane mibe me, alai tin jamo ma, kui gane thaincha lede. Tuma na jengkan sayari, dote mitena bawe. Pasalu yamle, saingu kuasin pila yamla. Lula sa lude gule sabalucino. Ngoya lolo, nye lounu le jengsan nebili. Dajang tuma ga aju ga thalai bi, sofa jama kui kui lele lejo, aduiri le mmiyacino bu. Pawe pipi, ame shobe shisan layan ome. Achenwe tiri gongna bi, mongsa piula gede. Tumale sofa jat kui kui le ikbyo nide. Apinga pianare saindeyao, sofa jat ka piu gu duiro, matam sapu, ayetau kere saing. Kaunde maro mucha le nide. Sikdui nye lo najang tak kece ma. Sainga piu na toa bi, min lo kere nile jai, ngap pian lo yeyo. Min nale bi nai mamla. Sainga, ta kuku gu uti ga piasu lai jem sitte. Eri na, mene li la re kamaro, piu eya ga nu la gede. Nyaga apipya ga, tumma dui re tangane winyao la bi, nye yi re si cha la yare. Tumma tembo ta yare, tumma ye piu zin bua li ga, akuro da sound uten ane la ya bi. Tumaro na u, akhane ga kringo shao la ra ga le, tumma ti de, sain mu ni de sura le ti de. Tumma shongkan ke ra gu le mammi de. Akuro aalong ga, tin tha talo maho. Tumma nwe ma eisa ni de sain go ji lai do, tuga ro ee ni ram ya ne chai soa. Ngo ni lo le mthuro bao. Lousia shi ra gu ve salo ya ma bo. Kakke mu rai ga, pie shi mu ni le, shi zam ye be li. Tiu ga ro ye chuga ne wen lai de. Eri nao, mien na bo cha la re ye sa de ne du. Tumma ngu cha lai dore. Apie ma ee ni ne saan. Akhane ga ye cha dan chao no la ge de. Tumma li hi chun ni ra pche li me.
ตุกเรน่าก็สบายบอกกันในฟงโกชูไลเต้เอ็งน่ะตุมีกินสิฟงซาไลเต้ฮัลโหลตาอเมตาอีมาเนโบเอ็งกูรับไปลูกชามละชาลาบอตาเอ็งเมมีจีนี่รู้ไลเมนอเนี่ยรู้ไลเมฮักเกมเมมีแต่ชายอ๋อพาลูกอัดตีเลยตุมีเลี้ยงนี่ก้าวเหรอไอ้ก้ามาเรมเมมีพามาบลูอัดจอบุรู้ไอ้ยี่ตาฟงซาไลเมนอ ทอมูดรากาฟงซาบีน่าเนี่ยนะทำมาเปลี่ยนหนีวินีเลยท่านเอ๋ท่านเอ๋ตมิลีสั่งยี่ก้าวมาเรื่อยๆไปปอบารีมีเปลี่ยนหนีร่าเลยมาไม่มาเอ๋บารีมีพี่อามาเลยมาเอ๋ตาปอเอ็งกูรับไปบาร์เลยท่าตมิลีเนี่ยสั่งยี่ก้าวมาวิเทนเอ๋มูการ์ตมิลีกูชิดเอ๋ตมิลีก้าเอี้ยนซิบูก้าวเนี่ยเลยมูมาเปลี่ยนไหมเปลี่ยนเลยมาตมิลีเอ๋พ่อปู่เนี่ยสั่งเต็มไม่เสร็จไปมาส่งเอ๋เลยสกายรีเลยเปลี่ยนยี่เคเลย ทุกคนตมีเลี้ยบว่าก็ติดต่อหน้าบุกเอาเนี่ยพัฟฟี่รู้เลยมั้งเย่เปียบเปียบเอาอย่าลืมอยู่เลยเนี่ยสิ่งเวนเดซานาสุนีเดทอมูดราตมีเลี้ยงมวยเนี่ยตุ้มีเงาสมาตัวเกล้าเลยเอร่าจังตุมาก็แกสมูเรโกยูสังลาเรสุบีอภิพิจตุเนี่ยพัฟฟี่ตัวชิชิงกุมยาชิเกบุงเงงเอเรกันเนี่ยคุติเบเลยถ้าจังพินัยเมสุยตุมีเลี้ยงก็ชิบไปบาร์เลยมั้งเย่ใจยาละสิ่งก้าวเลยจ้า แต่เลี้ยอยู่สารีเนี่ยคลีเดียวพอกูมีอุปยิกาพิวทายันไหนใจระลูกสิงมิวรีเลยกูทอมูดรากาช่วยมาเลยด้วยสิ่งไม่กังพิมีเลยมังการ์ตูมานาลาบีปะเขาเลี้ยกูเพบีมังดูแต่ไหนส่งชิบิจาระปอชิคายาเรคันซาเจลิโอปีจีวาวาคันซายามาวาทอมูดรากาอุยังกูมอจิบีกาวยิงเปล่าเลยจ้อตรวจจ้อแต่ดูเปล่าจีจีชิดดูการ์นูพิวเลสเซเวลีสังกามุยาจะทายเลยเด ตัวมาเลยทั่วลาวมีอยู่นี่เลยไม่จ้าบ้ายี่ชูเกะก็จะก้าวไปในทั่วปอลาเลยตัวมาสั่งกูตัวบีตั้งนานจีเย็นนี้มีดอพาลงนี่ละเลยอีนี่มีเงี้ยวดอเลยไอ้ปนี่เม่พาเลยกูมีส่วนนี่ละมาหักบ้าบูตัวมาก็เปลี่ยวบีฉันชอบตัวรอเลยพาลีฉันนี่ละเลยนี่บ้าก็มีละพี่เม่กูแค่เนี่ยเปลี่ยวนี่มั้งที่แค่เนี่ยกูเปลี่ยวลายมั้งเปลี่ยวมีลงผิวเจ๋อตัวยาเลยตัวนี้เม่สวยทั่วละกูที่เปลี่ยวเม่ สังกับพี่น้ากูเล่นเช่าลาบีเนี่ยเช่นสังกับเช่าไรเดกูรู้จักกับอาการอะไรเพื่อใจเอากูเลยมีกูเช่นไหนกูจูซามีเมื่อกูกูชิบิกูจูซาบ้าป้าจังไม่พิจารณาเรื่องอย่างพี่กูรู้กังส่งพี่เอาโน่โมเมนต์นั้นยังไม่พอละวันจ่อกูยิ่งชอบเลยเดี๋ยวปีหน้าเนี่ยตัวมันจะพูดเรื่องนั้นไปยิ่งชอบกันเรื่องวันต่อไรเดตัวมันยังเช่นไหนมาโร่แค่สามโมงก็พอมาพิจารณาเอาพี่นี่เลยมันจะเข้ามาไปเรื่อยๆอันนี้เลยชัว ตัวมากูตัวมาตั้งแต่ยาวเว้นตัวมีเลยถ้าถ้ากูว่าล่ะส่วนสิ่งก็เลยจีสูนี่เลยแต่แกส่วนตัวมาพัสดุเลี้ยมเลยอันนี้เนี่ยลำบากจริงบุไปเทเลนี่ลูกมากูพี่เอ็งยาลุลูลูเล่นวันไหนเนี่ยบีตัวมากรีนท่ามาเปลี่ยนคุยนี่ไรเจ้ตัวมาดีเลยตัวมาเอ็งปองเซงอูเอ็งด่ารีมันยาลูมาเอาเงี้ยพี่เขยนี่อามาทัวร์ใจมาเว้ใจใส่ส่วนเนี่ยลิ้นสีก็ฟงเวลาเลยฮัลโหลพาลูนี่เลยพาลูลูกบอกพี่เขยสีอาพี่ อ่ะปุ่นเรื่องมันเนี่ยฟงพี่เอ็งพี่เอ็งจะลาเรื่องฟงโอเคเรื่องทักกูพิจารณาไปแต่สิ่งการเนี่ยพี่รู้เลยกูบาดาเชื่อไปเลยปุ่นใจฮัลโหลฮัลโหลยันทุ่งเดินมาใจยามูลิงก์ก็ฟงใจเลยเดชูจะกูพิจารณาสุราโรตีใจเลยชูการโรจะเกี่ยนน้องเนี่ยไปเลยที่ลูกปงสันเนี่ยแค่ยันทัวร์ดูเลยไม่พี่มาทัวร์ยี่เลยมียาตัวมาแค่ตัวเนี่ยไปเอรีน่าพามาทัวร์ดูเส้นสามเนี่ยรู้เว้แต่อีเดนี่รำยาเป็นเล่าจะจะช่างในมามเลย ตัวมาจุ่ยดีเนี่ยแค่เนี่ยก็ทั่วลาบีมันน่าสาสายมีบุกันเนี่ยพี่วิ่งไล่เจมันน่าสาบาชีเลยนั่นจิตตกเบสีอะมามาเลยมาเจแต่ก็คู่เปลี่ยนไปเนาะแต่แกรู้ชัวร์นั่นจิตตกสูงลงมาสาหร่างเงี้ยลีเด็กอะคุณรอทั้งกูมาทั้งบีนั่นจิตตกกูอายาปายาสานี่เลยชัวร์ทว่าเจก้ารอเนี่ยลงในพิวบีเจ้าเนี่ยยาร์เลยทว่าเจก้ามุ่งแม่แม่ในไล่ไปเม่ชัวร์ก้ารอนั่นจิตตกกูจะพูดเนี่ยมั้วถ้าเจ้าทว่าเจย์น่าจะพูดเล่าตัวไปบ่
ตมีเลยทุกๆสั้นๆนั่นจิตตุรีสานีบาลาสาเขาเย่ละเขาเนี่ยพ่อว่าพ่อว่าโยสาบีบีไลสาบีบาบีเชนทุกเช้ามาเป็นเอเชียก้าวหนึ่งเดินจ้ามีพ่อเนี่ยจะยังมีหน้าเดียวจีไลเดชาเนี่ยพ่อว่าชุดตัวจีไลเม่ตัวมาเอเชียเอาจ้าก้าวเอเชียมาเช่นนี้บีเลยอันนี้เอก้าตัวบาลาลูกด่าเลยก้าวบอกกับสินานีชูนี่ลูกเขาเย่ละ แต่ก็คุ้มเพียงใดล่ะเองอันนี้ส่วนใหญ่เนี่ยไม่ได้จ้าตัวมันเนี่ยถ้าหัวเต็มไปพ่อว่าพี่ปู่บาลาลูกด่าเลยเปียโนชัดเจนไหมเนี่ยลูกนี่เลยเขาบาบีกว่ากูก็ใส่บุลูลาลาบ้าที่ใจจีมันเนี่ยเนาะไม่เส้นเดียร์เลยปีลาเบ้กูเปียโนไหม
กามาวชัดด้วยรู้มาไอ้เนี่ยกูชูกับเจ้าเวลาเกเรตัวดีรับบ่อพอพี่ตัวเล่าตัวนี่รู้พากันกันเลยพูดเนี่ยตัวเล่าตัวอะไรมาลูไอ้มาชิมันนี่ตัวมาตัดเปลี่ยนเลยกูขอจ้ามีไรเดี๋ยวไปดูเลยตัวมีไปดูมาไม่เข้าป่าวพ่อป้าตั้งไอ้จริงเดียวป่ะไอ้เปลี่ยนตัวบุลาคอร่าอ๋อไล่ตัวเลยตัวมีเย่เฮ้าขนาดนี้มาไม่เปลี่ยนชัดตัวไหมพ่อมาเปลี่ยนเสียดีรู้ตัวมีเลยตัวบ่ะอ่ะพอพี่ตัวการรู้เนี่ยนายตัวมาลูกูไล
ปลีกับสู้กูไม่ไปเสียหลายสายกูมีเนาะยังลงผิวตัวยาเลยจีลาจีลาพาเลยกูเขี่ยมเลยก็ยังจะพูดกันเลยลูกละสายเดียวรอเสียตัวยาเลยผิวผิวไม่เลิกกูน่ายังไหมสายสกาวผิวลงเลยสายกูต้องกันในเสียตัวยาเลยลูกก็ตัวมาเองอากูยาปีรอสิทธิ์ทับเอาตัวมาเลิกกูรอพัลลูมามันน่าไหนบุจะมาเล่นกันบุสวยเนาะลูกก็จะมาด้วยยี่จีเลยไอ้มาเป็นเนบีไอ้มุกไอ้ซาจิเบรอจะมาเล่นไหนบุ ตัวมาสกาวตัวบอดจะเปลี่ยนไรเดกูก็ไม่กูลงว่าลงมาลงยาบุลูเปลี่ยนมาเข้าบ้าบุเมื่อคุณลงในเดียพูดสิมาไม่ลงยาบุกูกลุ้มในมาลาลงยาไหมกูจะยังมุ่งในเนี่ยบ่แล้วแค่ไหนบุตะขาเรียบอยู่ก็แต่ยังไรเดมีเงินในเดียพูดไว้หนอเปลี่ยวกูก็ไม่พูดในส่วนนี้บีบีแล้วแค่ไหนเดป้าตัวมาหูมีพูดในกันเปล่าเดอพูดกันเลยสายสกาวเรศูพาลูแล้วแค่ยาอะไรเปลี่ยนเลยทุ่มมาไม่เข้าโตตัวมาลูเสียชีดาตาสั่งลงในไรเด สายงานตัวมาหูจีบพี่น้องในไรเดทัวร์ใช่ไหมเว้ยสายโฟมีลาบีป้าสูเรตันเจ้าพี่เล่นตัวยาเลยเอ้งาคู่ลาเกมเองนายเงี้ยจะเสียชีวิตเนี่ยพี่ต้องนั่งเงี้ยชีลาเจ้าแล้วเท่าที่ก็ฟงสลาเจมพี่เดพี่ก็เลิกตัวยาเมย์เดี๋ยวเธอสาไลโดนอพี่กังวลตอนยิ่งใหญ่สูไลโดถ้าเธอตายเลยสายสาตาวปีซีโร่พี่ประกันด้วยเสียเจ้าตั้งเสียไลเดสายเนี่ยสั่งยี่กาวลาโร่ตัวมาเลยเนี่ยทายาละสิ่งที่ลาตุลบ่ทวีเมย์เลย ตัวมาสั่งกูไม่ยอมจีนายเชิงอาจจะมาเอ็กเข้มงวดเดิมจะมาเชิงกูจะพูดจู้ซาบ้าไหมเชียวเชียนนั่งลงด่ากูเพื่อนเป็นนายเอล่ะอันนี้ยังนิสัยกินยิ่งชีแต่ยังนั่นรู้กูชูใจเลยเดียวและเสด็จเลยเจ้าตัวมาแล้วสั่นนี่เลยทว่าใช่มาเวตัวมาได้เจ้าอะไรมีตัวมีตัวเดียวเหรอแต่ใจอยากกูจีไรโตอาม่าพี่ตัวไม่เมื่อชูก็แต่ไม่ใจอยากเล่าเรื่องที่ตัวมาดูดีลงเกลี่ยเดียวเลยติดกูเดียวเลย มันเคยมาตู้เย็นกูเนี่ยกันนี่นู้ทายาเรื่องไงมันเนี่ยสาตู้สายาเรื่องไงชิจิโน่เรื่องไงติดกูเปียร์ยาลาบ่เปียร์เคยเย่เปียงอาสูไลโดสิ่งที่ทั้งในท่าลาเรื่องชูนี่ก็งาสิกาลู่ตัวเรื่องชาเนตายาเนี่ยบ่เฮาล่ะไม่มีอยู่ไปเล่าจ้ามาเลยสั่งจิเม่ลู่อยู่ท่าเรื่องชาก็ปะจอมมาไม่จิเม่บุเฮาล่ะเปียร์ก็ติดลู่อยู่ยาลาไม่ใจเม่โชติบาร์เลยเปียร์ไปงูลู่อยู่ลู่เปียร์ก็ตู้เรื่องนี่แหละงูต้องไล่ด่าเปียร์ก็ไม่มี
ปาลูกูว่าตาจุ้ยนี่ยาร์เลยเปียวเย่เอซีซีเชปานี่เดบงเซจ้าช่วยเย่ทอดาริกาทิ้งไม่ยาร์หรอท่าจังเปียวเย่ปาลูกชาวเปียไล่เสมาไปตัวมาเล็กกูแพงกันเลยเดลเลตโซทอดูการ์เปียวเว็บเพ็ดเดอาเชงก้าเปียวมาหาตัววูโชแต่ช่วยลูเร่ด้วยเปียวเปียงเล่ลายยาร์บ้าลูเร่ก้าทิ้งบงเซนได้ไหมที่ชินี่รำหาผู้อันนี้เดนายูแค่เนียมามหาผู้ที่ลูเว่เนี่ยเล่งอาโก้เนี่ยเล่นนายเนียมามหาผู้โช ลูกเส้นอะไรกูอะคุณล่ะชั่วก้าอพยพไล่ดอใส่ลูกก้าเส้นเดียวมีมุกยันลากันเลยชั่วก้าอยากนี่ลากูมีอะไรอะไรเอรีน่าชั่วแต่กูจ้ารำมูอัตตาลายาพักกูเช่าลากันไล่เดียวตัวมาลากูสั่งอะลูกจ้าไปไล่เดียวสั่งกูมีมีลาจ้าบาบินเทไม่เบี้ยวชั่วกูไม่ไล่เองออดันเนจูเลจ้าพี่เดียวชั่วจะเยจีเลจ้าพี่เดียวกูจีชั่วเอ็งออดตายอะไรบารีฮันสังพี่อะไรอะไรท่าเส้นตัวมาสเปงกูสวยไม่เป็นไล่ดอ ตัวมาเล็กกว่าแผ่นทรายเล็กไปเอรีเล็กกว่าโชว์แรงจีไรด้วยตัวมาชี้อะไรใส่กูโชว์เปลี่ยนเลยเนี่ยคนไรด้วยใส่ยังคุยเนี่ยหัวไรเดชิงคุยเงี้ยกันนี่จะขาดเลยทุเลใจใส่ปลาลูกด่าเลยโชว์มีกูที่ลมยืดลมลิ้มเมลูกูเชื่อน้องมีองค์จีนายมูใส่กับเปลี่ยนเลยเปลี่ยนเปลี่ยนเลยทุเลเดเปลี่ยนเลยเจ้าอยู่แห่งนี้เลยไปใส่ยังคุยเนี่ยเว็บบีขาดเลยกูแผ่นทรายเดช่วยทอดากาโร่กิสงกูยาวเนี่ยบีเลยกูโชว์กามากูชี้อะไรตัวน้
so, Piligo. Pugo lend your toy in Pionero. Sang out the Pingo Chalaye. Two, me pian calling me. Corona must be your tarabo. Mapianaimu, two mapianaimugo. Tigama tone, two, ninirala. Go below sing it, Pioyan Nayarale, Piosa. Ne, go, parry name, you so tarale.
ไซงูพี่ยิ่งพี่กูบัดสัตย์เทพี่ไซยิ่งกูเนี่ยกันเนี่ยติดสวยทุกไลเดทโทรเข้ามาแล้วจะจ่อเลยยิ่งสังเกตตัวเลยไซเลี้ยพี่กูพี่สวยบีชิงกูเนี่ยพัดใจไม่รู้ลาบีน้อชูถ้าลาไม่ยังปงสันแม่ก็ไม่เจอไรจ้อไซยิ่งมีหน้าก็จะจ่อหัวจีนไปเลยน้าจ่อเลยกูก็ชูหัวเลี้ยงยากให้ลาบีกูพี่รู้ตัวมันจะพูดสูยันนามีเราชูเนื้อสูกูก็พาเลยกูก็พาเลยลูกพี่เลยสกามสองกันมาเว แต่อีพี่ก็เลี้ยจ้าตัวเลยชูชูชูตัวมาคนนี้เสียมาเวตัวมาหัวชิงวินเองกันนี่เพื่อเราเลยได้ใส่ไอ้หน้าชูกูชิกาขอตัวเลยชูตรีท้าบ้าองค์ก็พี่เลี้ยตัวน้ากันนี่กำลังกันไล่ล่าเลยใส่งาโร่ชูกูกำบอดเดมีมาหัวตัวมาจะถ่ายไล่เดียวกันเลยนี่บ้าองค์พี่เลี้ยไล่ไหมพี่วิรันเองกำบอดจะไล่เขยใส่งาโร่ตัวมาหัวพามันพี่เวก้ามังก์ก็ทลายเกลี่ยตัวเลย เสียงยาวโตชูกูสันต์สิสิจ่าเลยสายเนี่ยพี่ก็รักแค่ยี่มาสองนี่เลยสายปงเสียก็ชูกูเป็นลูกสาวอีนี่เลยสุราติดตาเลยที่ลูกพี่ตัวเราเลยพี่รู้แค่สิ่งเก่าแม่จ่าเกี่ยมาเวเสียวเนี่ยนั่งสิทธิ์ทั้งหลายจ่าเลยลูกนายยังมีดาปาละเสียวไม่ไล่จ้าเฮ้ยมาป้าผู้ชายจะมาหาลูกนายยังมาวะกูอยู่บ้านเดียวแม่จ่าเกี่ยมจะพี่ลาเราไหมกูวังก็ลานูเตอร์ที่จ่าเลี้ยงยูใส่ไปบ้าสายเนี่ยน่ะพี่นี่ตัวลูกพี่เลยเอออันนี้เลย ชั่วมากกวนสิ่งนี้เลยถ้าตีจ้าวเล่นเนี่ยพี่ยามเองเขาเกี่ยวเสียเสียวันถ้าตัวเราสายคงบอกมาอายุจูบยาทันใจเลยเดี๋ยวเชียร์เรื่องตัวกวนสิ่งนี้เลยสบายตีจ้าวเราตุ้นเนี่ยมาผู้สุราเวเดี๋ยวเราเล่นแต่ฟังสลายเดี๋ยวฮัลโหลเล่นสายงูขนาดไหนเอ๋ชั่วโมงเลยตัวลูกฮะไปลูกพี่ยาร์เลยกูคู่ลากันไหมเอรีน่าสายเนี่ยพี่ก็รอแค่ไหนกูเวงกันเลยเดี๋ยวกระดิ่งถ้ามาเลี้ยงนี่เดี๋ยวตัวมา สังการอดีมีตัวมีเนี่ยมาเป็นแต่ผู้ส่งพี่อะไรเดี๋ยวมาชิดตัวลูกเราไม่เอาตัวมีอ่ะไปจะคู่กูมาลูจีโน่อยู่มาทัวร์ใช่ไหมเอ็มอร์ก็ชอบอะไรอันนี้เดี๋ยวชูบลูพี่อะไรขนาดน้าเลยเปล่าอาเปียบยังไหมอันนี้นี่เนี่ยชูจะคู่กูพี่บีบีมั้งล่ะเดี๋ยวสกาจะอันนี้เนี่ยน้ามาลงมาเลยพี่ตัวเลยชูมาก็เว้นสิ่งนี้เลยเอร่าเนี่ยไม่เอาละไปลูก็เว้นสิ่งนี้เลยจะเคลียร์ไงอันนี้เป็นสังการจะเคลียร์กูพี่ตัวเลยเหรอ ถ้าส่วนตีจ่าเลยมีตู้กูตีจ่ากิ้วใส่ปะแต่คนในเดียวบีสังก็ทัดจะตัวเกเรเดียวก็รอเลี้ยงกูจีบีช่วยกูตีจ่าเลี้ยงกิ้วใส่ปีบะปีรอตู้มาหูจีบีบะเดี๋ยวเชื่อมาสิเนาะเดี๋ยวเลยเดี๋ยวปีหลังเนี่ยทัดตัวเกเรช่วยบัวก็ตู้มาบัวเราโดนสู้บ้าบุอันนี้เอ็มจีด่าเร็วตู้พี่ว่าแค่สายมาวะเนี่ยวันนี้พี่หลานเนี่ยยี่สิบสามเลยตัวเวเมสี่จำเราเอาเนาะตู้มาทิ้งท่าไรไหนเนี่ย ตัวมาเอกเลยสาชิมูกะติดต่อยามาทิ้งเงี้ยบุเลยทำไมตัวมาเปลี่ยวเลยตัวมาเล่นชาวไลน์ตันเดียชาวมารอจะส่งเรียวยี่ยิงกูในชาวตัวเลยมอจีไล่ดอสายกูจำไม่มาเลยพี่กูเกะจำไม่มาเลยกูก็คุยแล้วเนาะมีกูมีจีเกะเลยจ้ะมีสกาลีกูลิมทากันมีเลยจ้ะกูอพยพเข้าอยู่บ้านไหมใช่ป่ะเลยใช่ยังก็ตัวเจ้าเนี่ยตัวพี่ลายอะไรไปเลยพี่เลยจำไม่มาเลย ฉันเชื่อเรื่องนี้ค่อยๆเอาลูกเขมีเรื่อยๆปีรอแต่ตลอดเวลาสิลูแต่แกก็เสียเนี่ยจังแม่นะบ้ากูเสียเทปากูมาอันนี้โอเดมท้าจะโน้บูเปียวที่สาวทารีไอ้หน้าอีกคู่ก็เรื่อยๆเนี่ยเราไม่สมชื่อจีบูสายสกาวจารอเปียวเปียวไล่มีเลยอ่ะชิมาบาร์เรไอ้หน้าอีกาตายยันในเมลูเทล่ะปีรอเปียวรู้รีกาอันนี้เนี่ยบางสิทายาอะไรอ่ะเส้นที่ในเมลูเทลูล่ะเปย์ยามาเส้นมาเปียวสุราเราไม่ใช่บ้าอูเปียว กูรู้เรื่องนี้นายจ้าไหมเดี๋ยวเนี่ยเดี๋ยวน้าเลยไปจ่ายยี่สิบล้านได้ไหนมาบ้าเอ็มอ่ะเดี๋ยวเล็กขึ้นมาเลยเดี๋ยวรู้จู้จ้าจีจ้าละบ่เนี่ยเอาสโลงาโร่ลันทิวพี่ไปยังจะยังอยู่กันจ้าเลยเสียเส้นเปลี่ยนเปลี่ยวสุราโร่ตัวนั้นอุ้ยเลือดสั่งมือบ่มามุดีละบ่ชั่วรุ่นนั้นอุกาโร่ตัวมารู้กิสาตัวมารู้บาดายุ่ยเจ็บสมเพียจ้าบ้าสิเนี่ยเอาตาละจ้าบีตัวมารู้ยังอิงกูเปลี่ยนละกันเลยจ้า เอ็งเป็นยังไงทัดตัวยารอฉันจะกลับมาเป็นเขยเดี๋ยวเอ็งก็เลยต้องมาเข้าเขยเอ็งมาประตูมาไม่ใช่เป็นเนี่ยที่ลูกจีโร่มาทักเขยเนี่ยเลยกูเขาเก็บไม่มีเปลี่ยวรู้เลยรอตัวลูกบ้าน่าเอามาพิสัยยาบ้าเอาไม่มีอีบ้าไม่มีรู้ก็ใส่ปูรู้บ้าที่ลูกเลี้ยมาได้ช่วยมาเลยกูปลุกเมียมาเชื่อเป็นในนายบ้าเลยกูเกะทักการอที่มากูเลิกไปเมียเชื่อเนี่ยเมียยังไม่ใส่เลยใช่อะไรตายไม่มีใครจีเรนอ่ะทอมูดรายสกาดีเบลพี่น้ำเลยนาย ถ้าเจ้าเมื่อลงนี้เกล็ดเล่นในจีนมีรอทอมูดรากับเจ้าเนี่ยแต่มีลีกาเอออนี่ละ
Tapo, Menaga soji, maybe see go for Saturday. Ain't good lobby barre. Nago Gregor tepidao. Maluzi muso bido. Akuma passa coupa limpy. Pimpionine piolaro sanga. A shinga malo wooting eluba, mimigale. Science cargo jarro. Tapi tu, sajinaja. Akule, macome yareli, tagale. The meteor, shinirago. A mukisa lo kaimbo. Mimigale. Toma lo machine interview. Kuga, tane to lolo yamali. Poppy mamma bo. Amelie, Nenadi Gine, Pioni Ramia, Mimigale Macaya Babuno, Scapia Saraba, Yogigale Pitolida, Uyangaro Pioni, Sangaro Shepion Kuguda, Simiae, Neniza Sabi Mapiani Mimi, Ta Tiso Tamijo Jime, Uyangaro Tapitu Piolite, Tikang Yan Tusanide, Tita Yeti, Shanshin San Layago, Loam Sagabu, Tikang Pinago Shoot Harabe. Sami Bogane Widaro, Tomudraga, Puli Nau, Totalide, Sindiela Tami, Taneo, Taborunimu Yayela, Tu Tami Boyo Kayela, Pumina Liga Pumi, Sindi Bare Mimi, Kunabai, Tu Tami Bo Kala Bare, Biro, Tamine to Ti Inaigu, Nale Mune Tisau Chenere, Lorene, Tiasimkana Mure Mie, Tilo Suino, Mimi Si Eva Vigue, Tiche Mabe, Pio, Kugu Lagu Bill, Mimi, Tami Taku Laiomeno. Eat the mealy, cane out door, pacu loya male. Toka sanga to mago chibi. Go now, lali. Science gaza, pule tu nago dalide. Gilaido, tami urega, tizom tamiga, ureno, young navy. Toma sango, mapiome, yenari ne gilabi. La, doruli piome. Puga sa inago gadaro, tomae babian nego nalide. Sheno, la da unide. To pipiadrigo, a pinga chini dugaro, tomudra pite. Tineo, chini to toro gowni babi. Yeti Yarome Timaye. Piogaro Pama Piove, Tu Nama Vijanide. Sangaro, Tamirigo, Tubada to Kukanide. Tu ye Tomore Yoye, Dilo Bonsaline Zarole, Tuga Tiko Kanyabi, Tipo Gaunabe. Pepe name me, Savo Sine Pipabi. Tomyashine Tomya Yingaro, a coolie Bonsanguzi in Pionide. Uyene Tomudragaro, Sainlaya Tamejo Wasabi, Lama Tambia Lide. A coolole Midazuliga, Tiko Nitrini Apple. Tinutri Muga to Madrado, Piaga Bede Sula Babe. Ali, so Nama Sangido, so Nomaladi. Mazava, a canoe, so ye pony for Yaulari. A now, two would be minus Gakana Biogene, Nane like a Catidine Solare, Poyas Gaja, Ali Nenero Zamide. Utayen Yenagaro Toda Zangi Yenide. Do they cheer at the Miliga? Go in some yare Sura, think me yonzi. Boye let Rodari Tani Mide. Piochitu, Line Yare Sole Jango, Piu, a popi dugo, Fonsa Piotajin Pite. A popi dugaro, Green Tama, Ainis Epite, Tobima, Wintaye, Naputaka, Sansa Lirigo, Tatin Benide. A pony lingaro near the Kugu, Shamlari, Palu Lum lately, Mino Gisaga, Tu Inni Lum Yarabu, a Tinjarane Tita Lama. Mimpalo Lumme, Sekule, Geno, Togo, letter you may pull. Sapi Griga, Geno Togo, letter boo, Piovare. Time met Duga Lemakan Gabu. Taja, Jano Nasum Negeraba. Akuro, Tulu Lilum Yarabu, Latapo Pima. Hokevapo, Jesu de Mare, Jano Pinse Mame. A Canadian Yado, Choga Tria Navy. The Mili Sembiela. Choga, Toma Pega del Chinsigo Gilide. A Kangole Gilido. Cho Digo Blue Yoni Rale. Goyo, Diosure Gamayo Pamale. Ditting Nisancho. Pagging it all I did that may pity. Majori Tantabi. Yenajiga ni yenide. Pagging ye ogo calayare toga. Nyalongi pitang doyare. Palu piarale, hem me metu. Ni pioro, pioga nitsatugo luyurasu. A kuga pale. Nega, pitsatunera. Go on yare senti pinigerala. Piosa. Titakaro. Choma piosias kamshi. Kango da ngong talite. To kamaro, a linga mani nino. Taja ute shima, duta tatan lite. Digisaga, geno maba. Choma pim shibabo. Biro, Pioneke Saule, down my mare. Genome Macangi Raba. Tu back up your binira, tu a common yenai. Tain, sick good tinga, chinery posu only me. The me too, a line letayame. A popi do biolido. Tuma, lentapaco cabi, lemata naibu. The me too, lemetatimu apo. The me too, matipu. Pepe, biola ono. The me lemetapu. Pagin pitu, sicko, call I be me. Utingaro, Luigi Sakari go nata. But do gama nigo nyeri name a pobu. Gonsi jello season bitara, pari tontaniale. A post car natal, laco letayame. Pagin pitu gaba diolaro. Tuma pama matanai.
อพ่อพี่ตัวอากูเนี่ยจีเนจีบีเม่ตัวมาอพ่อเลยมาเกนัยแต่จาระก็รอช่วงอ่ะลีเนี่ยเลือดชายอารมณ์เลยลีก็มีเท่านี้จีเนจีดีเลยชัวร์มีลาเบ้ก็มีสิ่งเม่ชัวร์จีนยูลงมั้งจีเชจันละอพ่อชัวร์ก็ไม่ได้จีอพ่อรู้ตัวพ่อตาเลือดจาระเดี๋ยวปีหน้าเนี่ยจะขายตัวเลยชัวร์อพ่อพี่ตัวก็รอมีมาหน้าว่ามั้งคะเก๋เส้นบิดตัวจีนเลือดจ้าบ้าคลีก็ที่จะเส้นลูกค้ามาปีหน้าเนาะ อพ่อพี่ตัวก็รอมีมาหน้าว่ามั้งคะเก๋เส้นบิดตัวจีนเลือดจ้าบ้าคลีก็ที่จะเส้นลูกค้ามาปีหน้าเนาะอพ่อพี่ตัวเว็บเบลไลมาอาลงได้เส้นตัวจ้าเลยถ้าเกิดสู้กูเลยตัวมาหัวเลี้ยงยากเลยนะเว้ยอากูเนี่ยเอาตาถ้าเกิดกูวิ่งอารมณ์เลยเป็นรู้มาไปสัญญามาไม่เข้าตัวบุเปียวทารีอาลงกันนี่จำเป็นลายอะไรนี่กูอาจจะจำไม่ทันบุงามาไปสัญญาเนี่ยเลยมาไปสัญญาบุมายาเร่ไม่กูแต่เนี่ยเป็นตัวยิ่งไปยามาเว้ยอาจจะเนี่ย
ตัวมาบัวรอลงหัวกูเนมอตัวบีปลาเป็ดเสกไปไปสิปลาเป็ดเสกไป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 ปลาเป็ดเส
lau lau siapa mle? Piut boleh. Kau kane belaya meno, dia tuh masih apa? Ha, masih apa? Piut kane belame, tu lain sih jemu. Tumas kaca, saya ni nanti doa ya le. Tapi mele tu muda nai. Piut boleh. Mana pun sah sih jarum la. Alu kau piut hara cawe suruh le. Tu di lo piut lai do, tumas kau ni ne. Tane alu kau luri ka piut uti lau la. Mati bu piut. Di sekarang lo, tu tumas ni nago sih makan sah cie piut lai de. Jikalau mereka wajib jangan lupa bi, lupa luri itu yang mah sangat pekai jemshi. Tuma aku tu ye seni mah luri ti mah aku, melula kami dah ramah bah. Tapi mepiuga ni nampak jemshi we, era kau ne, aku lupa yang le piuga seni mah ti bah sini. Mahu yang teru ye tebi sekarang aku, acing baby nampak ni alai me. Di sekarang lo sangat mepi nai, piu, piuli, kau yang seni sain lo kau ni rajin ada mepi pun ni bula. Nampak piu sumi suroli, kau jadi mepi ni lo bah. Tasule, bos lu kau meli, maya babu, kau habis yang lengan si mam hauda, piu kemoli, tu sekarang jaro, piu ni sangli tomi de, terus ni awie inau higaro, taya sa piu la babi, aku li, alang pi babi, oh, oke, cimya, si, saya dulu nak usg piu ni rau cibi, piu garo, dia terle cimi ni, nama le nai, taja, pakai thara le, saya gu melai do, saya gu piu bi, luji lu kau yang piu piame. ทุกครั้งที่เห็นเนี่ยสาวก็ตุ๊กแทนทายกันเลยยาวตัวเลยก็เป็นสิ่งที่มีใครในชีวิตใครได้ด่าเลยกูรู้ตัวนี่ไม่เลยแล้วจะทาราไปกูคุณพี่เรียมล่ะใช่ป่ะเลยพี่รู้ก็สิ่งนี้มาแน่นอนว่าคุณจะมาบุลูบาบูตัวมาพี่เลยด้วยสามีน่าก็รู้จักน่าอุจจาระคลีลูเบี้ยเบี้ยวเฉยนี่เลยแม่เดียก็แม่เดียเวมูยังไงส่วนเราสิไม่เหม็นเลยเมื่อไรก็ป้าลาจ้าเลยสุดเลยผู้จ้าก็เลยจะโตเลี้ยงกูแค่ด้วยสิ่งนี้เลยยันเนี่ยมองก็เวม
Sangayabi, Yamapi to ye Chituguro, Amaha Paisayarome, Daga to Kego to Sene, Manakin Chimaro, Tumi Dazu, Bido, and Limi Dazu, Napasu Muri Dami Suni Nizaraga, Turu Migla Poetrape Pite, A Linga Pioni the Law, Tumi Najigar of Pioyemishi Katanida, Niyadu Poro Simitanasia, A Limi Barigale Tuma Bosego, the Bota Lari Limho, though we may die in the Najam Dabo. Toma Dodo Shomushi, Tawi me, Shutali Mari Piuwe, Chima Dodge Mirabo. Amaba, Shara Malu Lura Miasu Dalu, Lu Lugu, Neto Line Mimiti. Tomari Uetaga, Timi Dazugo by Sami, Amuirigo Yatin Yoma. Yimali Niawe Shiamo, Badugo Way Shang Juju, Atomia Yamagaro, Tuduweri. Tegero di by Sai Muriga, Toye a Popitune, Lee a Popitruga, said to Lobi, Ami Muri Shagera. Nayao to Puang Loy at Tomia Yalaro. Nayota, say one quaita tari. Tote ma lia poga, siri lay on Sandy Amo. Tote Mandiago, that the Nedoga Jelate, Elidaga, two poe pite. Now so no poga, town name abbe, di doyare. By Sai Mugule, two ye poga be, a pine thing to agate so be. Nasing lega, zala yare, zang yariva. But do male, but do male, so at the time tibi me. Ludari at Bawaga, go mutali, a council mo. Ti dreddle la satiao me. Napami Bari Sunny Dinibi, Migla yet the Melite. So Haro Migla Kisane Sina, Pama or Simweza.
มาเชื่อมันได้แต่ผู้สวยสาวเลยก็วิวิสังเกตมาแล้วชัวพ่อจังก็ยืดท่าเรื่องกูใช่เนี่ยสิ่งใดอะไรน้องทำยากจังบุชัวทวีเมย์ก็น้องทำยากในมีเลยสาวก็ตัดเปลี่ยนตัวลอยยังจะมาหาพี่เอ็มมาว่าลูกพี่เอ็มล้านนักเสด็จเชิงเรียกก็ไม่กูเชื่อไม่มาทวีเมย์ทารีก็เปลี่ยนไม่ยากในน้องวิโมอนาคตกูเวก็กางแผ่นดีบ้าเมย์ อะไรยังนึกสกาวิโกรอประตูมาไม่จานายสังการอโนล่าเกเรชิงกุยเนกานี่เล่าสิเล่าสิพี่นี่เรื่องนี้เดี๋ยวเลยจังบ่สังการตัวมันยันนาเลโก้จริงเนี่ยมีเลยเอรีน่าในยาวตาอย่างตัวบ่พี่เซนจาร์เลยกรมนี้เดวินดาร์อาลอยเอจิริกาสังพีมาปาลาเรียพิวแทนบ่ซีอูเบกาปาลาเรียมีตัวมีกาถ้าเป็นธรรมะอุสมวินเนี่ยนี่เลยแอนออนนี่จริงพี่เดเอรีเรดีเจเล่ป้าเวนบ่ตัวเย่เล่าทับพี่ตัวเจ้าจีเขาเก็บบ่ ตัวมาอัดแรงง่ายยังกันเลยสวยสิเจ้าเลยถ้าง่ายจุยมือเว้ยจะน่ากูมีอ่ะเลือกทั้งลูลาบอสง่ายไม่กูพักกี่สันเนี่ยทุกอย่างมาเลยพาเลยไม่เลือกสาทารูลาไม่เอาบ่าวบอสเย่อัดจุยมือลาโร่จะน่ากูเลือกทั้งยารมลาลูรีสวยอย่างตัวลูบ้าไม่กูรอมาทักผู้เสียจ้าถ้าตัวจีเน่สบีชิดลงแผ่นดาวไม่ยังเอางาทักกูไปบ้าเข้าผู้เก๋ๆยันยันตัวจีงาสันนี่จ้าจีสังนี่ยารมีสายสกาจ้าพี่เล่ยันลงพี่ตัวตัว จีเลยมีลงผิวตัวยาเลยทีมีตัวมีเลโก้ตุ๊กสันนี่แม่ไม่ตีบาสินเลยพอสก้าจะโตกูสับไรแต่เจ้าหน้าเบ้จีรู้แค่กูน้ำเลยนายวันนี้เลยเขาเจอสายมีตัวมีรูปบ่าวอ่ะทีมพี่จะนู่นปีนยาปอพอสก้าเลยพาเลยไม่ตีบุโนกามาลีลาเบ้มาเข้าผู้ห่างาไปยัดตรงงาจุยาที่กามาลีมเข้าผู้พอสก้าจะตัวก็ตัดห่าถ้าสู้คู่เชนีก็พลูจีเลยไม่ตีบุเลยสามจียาปอ อยู่ในสายนู้นอุสกับอยู่ในเส้นมาเบ้จะก้าวเข้าแต่ใจอะไรวิ่งเก๋จะก้าวเข้าไปวิ่งลาเรื่อยๆเก๋ปากกิสาเลยดังเงี้ยกิสาเลยเต็มยาเสียชีโลบ้าตัวมาปองเสงูอยู่กับเก๋แค่นี้เลยช่วยเงี้ยกาเลยจะเช็ดเช็ดอยู่กับแรงจีบเก๋แค่นี้เลยอยู่กับเราตัวมาปองเสงูติ่งนั่นเองก้าตัวมาลาเต็มยาเนี่ยละก้าวิ่งแทนนี่ด้วยลาสากิสาเบ็ดเด็ดทายเมย์ตัวมาเปลี่ยนนี่เรื่องเงี้ยมากมาเบ้ก็เลยจะก้าวชิ่งเลยถ้าจะอยู่ก
ลาซาก็ยันยาโกเตียวลีดีมาเย็นยาไปละที่จะที่จะน้าบ้าโอเคลีดีมาไปอะไรสูอาลูจะลาซาจีเตียชอบเสพไปเลยเดี๋ยวมาโบนัสอัดเดียวทำไม่เป็นบุลาปีบาร์เองสิโบนัสสุราจารุไม่ยืดใจเลยมาประตูว่าลูกจูซาร์ไม่จูซาบุเลยประตูก็รถเชิงบุเซนเลมเซมุสุรีอติสิกาไม่เวทีอะไรเอริลูบังลีเซโกโบนัสก็ไม่กูรันเทปียามาปีเดปมาหน้าในเชิงบี มีกูรันตัวเชฟยามีมีกาแมเนจเดียวมูทำไม่คุยไปทำไมเอริงวิ่งจะชดว่ากูรอไม่มาเที่ยวไปกับชิบุโนช่วยเงยเงยหน้าก็ก็เครียดจะตายอะไรที่มีตัวมีกาคิดรวมหัวตัวมาเย็นจะลงหัวใส่จีบีเดียวตัวเรียบปงสังก็ตัวตีจ้ากูตีบาร์เรสุเรตบ่เชียนเชียนสังการอตัวมาเดียวเรสการีกูน่าทำไม่ได้ตามมาเวียวสุดแบบเดียวสุดจิมชีลงเงยจังสุรอตัวมาเย็นปงสังลีกาเชียดยงชีบี เดี๋ยวเสียสการีกูที่จะจับเดียวตัวเราก็ถูกเกี่ยวกับพ่อจ้าเสียไปจะมาเล่าเรื่องลูกบ่าวสิที่มาเล่าเวลาเลยตัวกูจะบ่าวไปอ๋อที่ใจเหรอโอเคถ้าสมัยถ้านาโก้งาเล่ไล่เต็มที่เนี่ยช่วยเงยเล็ดดีกูจะจับบ่าวสู้ไล่เด้พอสเน่เป็นลูกเป็ดแต่เล่ไม่ตีไปเม่เนเน่ยายารำหงช่วยเงยการอัดแต่ไหนโซ่ถ้าสามพี่นี่พี่ไล่เด้ชาวบ้านเองสิจู้จู้บ่าวเลยทุ่งใช่มาเป้ช่วยเงยเนี่ยกูเวลาเลยจีที่จี โอเคมามาเลยที่เจ้ามามาเลี้ยลูกคนไรได้จังช่วยเงยเอ็งเอาตัวใหญ่เลยตัวใหญ่ท่านาก็รู้เลยว่าจังจะไรปะซีเวลูไม่รู้โอเคเจ้าถ้าตัวเราเห็นเป็นไรใช่ไหมมาดูท่าว่าจะได้ไรเดชช่วยเงยที่เจ้าก็จะไปเอ็งอ่ะติดตัวใหญ่ใส่เนื้อตัวก็รอคัดดีๆเอ๋ๆบ้าไปจังแม่มาเลยบอส ชีวิตอยู่ท่ารำมาหูบ้าบุไม่มีเสียวลูเอลูใจยามียาลูไม่รับบ้าคุยลูกไปบ้านอ๋อ อาการแค่เช่นกรณีกูจำยาไปล่าสัตว์จูทุลุยอะไรนี่ป้าจังที่นี่แล้วกูต้องยาอะไรอยู่เอสก้ากูจารอสายวิ่งเดียวไล่เดชช่วยไงมีกูลากาทุกสิ่งก็บอนัสเลยเทปไปไล่เดนอเซบุสุบีเซดิงเนปไล่เดนอสายสก้ากูจารอช่วยไงป้ามาเปียมเปียวหน่อยท้าบารอมีเอลล่าสารีกันในเนเนสิโนตัวเมย์เราจะที่ลุล่าจูมามิโกรอมาจูโลมาเนเอริกาจังที่ลุมิโอเอเอซีซีพีมาตัวหูน้อยูกาเปียวไล่เด โอเคที่สุดมีอาชีพเดิมอะไรสิ่งนี้ถ้าเกิดที่สุดเดินมาใช่ไหมตัวเราที่เจ้าจีนเนี่ยพอเสียสัญญาเราถ้าเกิดเขาเสียมาไปที่นี่มาไปเราสาวเนี่ยที่นี่ตะโกเพนเนี่ยมาโตเนียไปใช่ไหมนะที่มาเรา
จีนนั่นเดี๋ยวจีนเนี่ยบอกที่เกี่ยวกับที่เราไปปิดตัวไปลูกที่เกี่ยวกับแม่จะเกี่ยวอะไรที่บางสันลีใจละชงไม่ใจได้ยืมไปเลยไม่กล้าพิสัยจะใส่ยืมนี่เลยสันลีลางกูไม่ไล่ดอกพามาไม่ใจกูใจได้ด้วยพาพี่ไปยาเลยยันน่าขัดใจจีนเนี่ยเปลี่ยนเดี๋ยวละเลยชงอันนี้ฉันก็ใช่หนี้ที่เรียกตัวเลยตรงนี้จะใส่ตัวช่วยกันเลยเปล่าจะถึงกี่ตารีเนี่ยบอกคุณรอปากกันซ่าจะมาไม่ไปเลยที่บางสันลีไปลูกไล่ปะ ฉันก็เดี๋ยวนี้ดูช่วยกันเรื่องที่สั่งเลยแต่ฉันก็เลี้ยงสุเรตุเน่ไม่มีผิวสูบีเนียอยู่กันเลยพี่สาวเลยก็คุณรอดูตัวมีเนียมาตัวมันน่ะไม่รีเน่จะลงเนื้อตาลอยตัวเลยอาจูชีเร่เฉยหนุ่ยก็เดี๋ยวฉันก็ยารำมูที่ยังไปจีเร่ทาร่าต้องการติงทาร่าจอมเองแต่สายนายเลยที่ยาอมเองส่งลาไรเลยงี้มอยาอมเองอันนี้อยู่ไรเจ็บปวดใจกูมีบีชาวฮาร์ดอดาทัลลายาเลยตัวมันที่จะสั่งกูต้องยืนนี่ละปะอันนี้สุเรตีมีดาก้า เดี๋ยวมันไม่ไหนตีระตุยรอตัวมาแข็งเปียบเนี่ยเอรีน่าอันนี้กูไม่ท้าวในจีเน่จีบีจะสายเปียบอยู่ไปเอรามันใจกูชาวกาตัวมาใช่มาใช่เนี่ยพี่สาวกูก็อยู่ไปอันนี้แทนไปยืมเปียวไรเด้เอาไปชาวตัวบ่บ้าอันนี้ก็รออัตตาจีละแข็งไรเด้พี่สาวกิสาลีเนี่ยรอสกามยาเย็บที่ผมรู้บุเลยปีรอชาวกาสิเปียงเลยเนี่ยเนี่ยนักกูเรียกเทียนลูกเด็ดตัวมึงรู้อะคุ้มสู้กูเวเนมูปูบีสิสันลาเรลูกเทียนเลย ทารีโอชิมุยเนลีปาร์เรอลิงก์ก็ชดเยี่ยมุยพี่สาวเลยแล้วไปไล่เสมาโรเนเน่ไปเพล่าชูสกาเน่ปงเจ้าลิงก์ก็เปียดเจ้าทะเลเน่พี่สาวก็เพ่าไล่เด้อสิ่งที่เอล่ะสิ่งที่ยังกูกูเปียโนลิงก์ก็ชูชิดจีจีจีเนียร์เลยแต่กูกูสามีไปสาวเลยชูก็เปียวไล่ยังไม่ตัวจ้าไม่รีภาษาจีเน่แล้วจีตัวเน่ง้ากางหินจูชูสกาเจ้าลิงก์เอ็งโอตายาร์เลยทารีก็ตุยใจสงเลยปีโร ตุ้มมาไม่ใจเด็กยารีแน่จีตัวกูตุ้มมาไม่ใจด่าเลี้ยงตีเลยงาสูเลตามายุ้ยซาเลตุ้มมาก้าง้างหินจูสบาลาทาบลูเปียงเลยมูจีเลยมาตัวบุลาทาสูเลนี่เกรอชัวกับเดียวบีทายอะไรจ้อไล่มาปอลาบาบียาอันนี้ตุ้มมาเหตุผลใจไล่ย้อนไล่ยารีมาจากเงินตุ้ยสันนิษฐานเรามาโมตุ้มก้ารอตุ้มมาเหตุแทงกูขยามีปีรอตุ้ยยุ้ยจะกูเลยกางเทพยามีมาเอ็มเอ็มมาก้าเฉลยตีละโตดีเลย บอสก้าลงมาทุไลลูมาเฮาเย็นนอนมาเลยบุชิดตัวพี่ตัวกูพับเตียงชาในเรื่องช่วยไงตัวมาเอชิดตัวก้ารอตุสก้ากูน่าทั้งบีกางเต็นยังยังเนี่ยเอร่าส่งไงก้าไปลูเล็บเช่นเนี่ยพามารอมาเล็บเดียวชิเนจิโอเมบอสเนโรตีจ้าบังปัตตมุดกูกูเชียเมเฮาไปเลยเงยตัวบ่เวอาเกย์ยุดกูกูรู้จีเนสุยมาอุบยอมาสังยุบไปเมสิจ้ามาแต่กูกูส่งไงก้ามาอุกุญิกูเวชูมาบ้าลูไม่เดียวเนี่ยชิจ้าวินี่เรื่องช่วยไง ลองก็สาเลยเล่าตัวลูสิเลต้องสวยนี่ละมูช่วยไงก็ชิดตัวเป็นแสนปีนี่อาเจ็บที่เด็กอเมซี่ยุ่งแต่เด็กสุรากาก้าวอยู่ท่าเรือตัวเว่ตัวมาบัวมาอเมซุราเป็นมานี่แม่ไม่ตีงี้ก็เลยก็สมยิ่งแข็งแรงคลีมานี่เลยแกก็ทำมาสอนเองวิชาจึงแข็งแกร่งไปเม่เสียนเนี่ยมาเป็นมีบ้านนับปัสสาวะก็ได้มูเนสตัวเองคุณรอตัวมามาอาโกเสียสูรุตัวมาชิดตัวเวชีตัวเวเม่เชิงจ้าลาลูมาต้องสวยใหญ่ตัวมาหูเลยนิสัยแต่เด็ก ถ้าเจ้าอยากได้เราเป็นแสนหนึ่งก็แล้วไงยังรู้ไม่ใช่อะคุณรอตัวมาอย่างวุ้งเงยบ้ากูลาไปสู้ตัวชินีมีโมตัวมาถ้าได้ทายาเราไหมตีเราเล่าตีเล่าทายทากูเลยเล่ายังไหมกูยังเชื่อใจเดี๋ยวลิช่วยเงยเดี๋ยวเรสกาโก้เชียวละใส่เสื้อผมเสื้อเมล่ารามูใส่เสื้อน่าไรเดียวก็ไปลูเทลุเลยเดี๋ยวก็เราเต็มยี่โอเจมูเอริกิสาลีส่งใจไหลอ๋อเล่าเงินสุราเนเนลีมาเล็บเปลือมยาบูแต่ชูกาที่น่ารักแต่ปุ๊บสูนี่เด็ดก้ามิลิก็ส่ง
你搞野了，生病野了，你来搞呢，生来病吧的呀。本那天出院没个啥关系，丢哪个哩？哪没么啦？哪妈宝宝也丢妈呗哈。都妈喊少爷因手来着，好爸爸呀。怎么有？啥啥爷爷生病野了？病吧的宝宝也，怎么有生么不呢？咦咦，怎么个有啥呢？风过吹来皮囊，有个三太尼亚过带来的。本那天出院没个啥关系，多钱了？三年那过给开人表来这表，没有，多没么啦？都妈刚人家皮来着，过来就来嘛啵。OK， 不出门的特别来追太阳了么？这卡这里进入的路，这卡这里来的新鲜的。明年人蹦迪咯，他们咋来的不啵？他们一上新国这边，蒙的都那样垃圾开了，这卡这里臭美呢，这卡这里卡得的。这边没，明年人臭美模样呢，就啥呢设备的？
โทรใจมาเบ้ตัวมาเองฟงยีลากันเลยคนจะกูจีไรโตอันลีเน่ฮัลโหลเดี๋ยววะพักกี่สามยาเลยกูไม่กูเบี้ยวจะน่าเลยสิรู้ปะขนาดเราสก้าเบี้ยวรู้ยามละจะเนียยามาปะตัวมาสายกูจีไรเดตัวเลิกกูตาอายุสายนี่ละมูช้าบาร์เลยเบกูลายามเลยด้วยนี่จะสายกูไม่ลากันปะกูสาวนี่เมนอ๋อเก้ามีเลยตัวมาฟงกูช้าเลยปีอ่ะพี่ขนาดตัวเอาเมนอ๋อโอเคเลยกากูกูยุ่งใส่มา เดี๋ยวปีหน้าเนี่ยตุ้มมาทัวร์ลากันเลยโทรเข้ามาสายกันเลยแต่พี่ช้าเลยมีเลยลูกกูอายุสายนี้ไปไหมตุ้มมาหัวจะช้าทำเขาดูตุ้มมาเจ้าตัวเนี้ยกูจ้าหนี้อะไรอันนี้สุริยกังฟงสลับไปมาตุ้มมาทัวร์ตัวเราโมตีจ้าเราสายกันท่านี้ยามาท่านี้มีเลยเอรีน่าตุ้มมาหน้ากูไล่ตัวกันจ้าตัวเองสุริเบนอ๋อการุยยันจันนี่ลูกช้าบาร์เลยลิงก้าและเทก้าไปสาลีอุตุ้มมาหัวไปไล่เต กูมาเดียวเลยไม่กล้าไปหาลายมาปอดีลูกพี่สาวเนี่ยพี่เสียลูลูละเมนูจ้ากับสั่งยี่กูเจ็ดดาวเสกเมนูกูจำไม่มาเลยไม่รู้ว่าบูที่กี่สาวเรียกจ้าเจ็ดดาวเขียร์มาไม่เข้าด่าถ้าจ้าจำไม่เสียมลูบูทวีเมกูเป็นเมกันตลูกแค่สาวนี่อะไรจำไม่มาเลยเดียวเมนูปีเกเรกรีรีกูไม่จริงใจเกลูจะเกี่ยจำไม่มาเลยปีเกเรารีท้าไรป่าว ยันเป็นเซลูมิอาเรชาริโมสิ่งที่กันนี่ลูกชายป่ะมาเอาเย็นเป็นแม่เนี่ยจะมาเอาปมจริงในเนื้อกรีดูซูปอร์ตีบีบ่าถ้าสูจินเนี่ยเจียวกับเปียวไลโตลินตุมาเย็นเนี่ยนั่นเลยงี้จริงเนี่ยมีเลยตุมารู้สบายเนี่ยแม่แม่แกมาชินี่เลยชูปีโรอาชาตพะมาสายชูตุมาหัวใจดอดาริทวันนี่เลยแม่เนี่ยตุเนี่ยเลือดเทียมให้ตุรุตากาที่นี่ตุเนี่ยมาเนี่ยเชิงด้วยนี่เลยถ้ากามาพิจิตรเนี่ยจะไปเลย ตัวมาสบายก็ใช่ปะกูกันบีเดี๋ยวกูไปยังละตัวกูมีอะไรเดี๋ยวใช้เดี๋ยวยังใช้กูกันบีช่วยยืนไปเลยดูใช้กันเนี่ยวิ่งกันไล่เดือดรู้ดูช่วยจีไล่ดูใช่ดูถ้ากับปุ๋ยทั่วไล่อะไรแต่ยาวกับตัวเล็กทำไม่ยาวจ้าแต่ยาวกับตัวติดเชื้ออะไรยาวจ้ายาวจ้าเนี่ยสั่งลงกับเดี๋ยวกูตีเล่าที่ป้าจังพิจารณาอะไรไม่มีผิวไม่ป้าจะช่วยอะไรยาวจ้าเชื่อเนี่ยอาชาลูกเดียวเนี่ยจิ้งป้องเข้าเนี่ยเปล่าเอาละนี่ไม่ใช่ปุ
khăn giá nhà này. Cô này là thầm mê tù gà, cô nhà mà này yêu tất tà trí sông nà gù ra. Thì là phía bia nè bông thao yên, chá mà rông gà phía bia gù, xa nà bế nà mê thêm bà yên. Trí chí lại bảo, tiêu gà tiêu lì nè bèo lại đó, bà rì là bèo nè ra lì mê mê yêu. À mà chất tù gù lè khô tì nè, à khu, ngà là thầm mê tù gù lè lù chì nè bèn bì là, nè mà lù mù là bèo, nè bà lù mê mà mèo lè. Thô khá lì gà thà bì, chú, tò bà rô quá, xa nhì mà lù chàng lù lè mà kà mù, xích thê mà nò. Tù mà gù xì gù nè mà thê yên bèo lại đó, bà rì lè, xích gà mà bà gà nà nè ra là, bà mà là mà bèo nè, tà yà nè lè bò, hò là, xin thù lè mà kà mù. Sangaro, Hugo Tazibi, Tumago, Kaligani, Patalite. Two, Mama to be so imminent, a linga mago pisa la peta. You the dabe. Ne Bama hog dari, dreaming in it, neither dino. A gay, rather two by side. Two a cool, ne let him am shilago. Tatang Bama, dreamin it. Maga, to be that a rego, yam a mute babu. You got two go, your lipe, sign back go, lay like it. She rim yadi so go nalai. Hugo Piavao. ไล่ลาปาลุบเปียวราเลยอัญญาจิมสู่บ่าวูพาเลเอ้อกูกูใส่ปูราล่ะอาชีเรสังกาจูนี่ล่ะมูเปียวมาญะซองทุ่มมีเดชูกะรอตุมารูกูจิปิละตี้กูจิจิปองสุบทาเดชูโทรีกูบัวเนกูเนจายาเมเลเมบัวละจ้วยบ่อเนเมงาเลงะสนีเนลิไอ้หนองยีสู่ราล่วยกูเรยามหอบูชูอะคุซูยิงเมมาคลีลีเลชิเดเมกาอาชีโลเตี่ยวเทมหอบดอวูใส่ไล่แมนบารีตึบเปลุบปาเน กูกูกูยิ้มใส่ปานอถ้าไม่เปลี่ยวจริงสังกาทูสกาวูเปลี่ยวไปชูกาตู้กูซื่อๆมีมีจีลาเลยอาชิงกาชิจิงนูเกเรเนียกาอะคุโรตะซิงเซนซัวเนโปเปลี่ยวสูนีรามยาตู้มาเชนเนอเต้ไข่ยองนาจิยาเลยเกซูเอตู้มารูกาเปโรมามะซงไนเนเปียนเนหนูพิตวาเกบิซงโบจูซายินเวกวาตวาเกราเบเปเอียกูลันยูทูบิอะพี่ปงชายามเลมติตู้มามะชิเปียวเปียวไลยิเปียวเนเต้เปียวเนลา Nhiều hoa hồng biểu thả nó, nào chạy nhìn biểu này mà không đủ. Chú gà lê trọt tòa rò, lý gà lê tù mà nào gà thách chạm qua lại à rì. Đó thì là bò, xanh đê lù xí nì ra mô lù. Chú gà rò xanh gù chì lại bì. Tiền chà mê lì, bái xà là, đã cú cú vinh xà chà mê. Tà bò bà bìa, tù mà à bò càng sông càng bì mê. À khu nhì à tà lào đò, tù mà gà y xì rì. Thì tâm nhà kì xà rì gù xà sông nhìn lại à rì xuyên nghệ phù. T
那姑姑姑罗，弟弟恰恰对来呀嘞 ，boss， 送上给娃呗。弟弟个塞那个给表来着，全额嘛，没把人洗娃不？他说塞，在我这边表来边没，好吧嘞，人家查查吧。比如全额去转你的讲那个，来也是也是的，唱着调吧，啷个啥呢？谁的也吧？哪里呗？表哥罗，小个沙发他妈一表你的，一边我来起来着，奶奶毛啥表你呗？都妈个罗一讲你噻。三个人老对我来说特别，因为别人对阿龙顶些比的呢，都妈也爱理我来来的，而你呢，都也来一个随便，都妈有几个看那个出来个的，阿爹妈为难这种面面的老生多加为毛，都对阿看开了没事，都妈有家宝的面，一心里差来的，而你呢，一些个家头也来着，当面先出来就的，见面先，哎呀，现在老白话呢，就一表拉路，好给过来。当面生啊，抱着骨皮的皮，哎呀，现在老来的。艾丽娜，三个哪有人追米了个？都比我姊妹那边听嘛耶。对家啦么？对家啦咯，外国米阿妹妹，谁听嘛咯？都妈来心里了，明白？菩萨说啦，这个三姐的阿妹喏，吃大个的药，拉扯开阿拉个的药。都妹妹，吃这都能拉扯阿多个的扯扯咋啦么？陪阿姑妈点么说的？都妈来呢，啥点办法中啊？都这卡得起呢。阿库罗卡特青阿尼聪明精屁股飘来拉比，他拉聪明精嘛哩，抽烟面那个是暴力的，梅格拉是人们的开嘛，杜马面那个绝对偏偏中立的，果然梅格拉不会骂人，他上表里没表难，阿里阿罗表也比爱看你的啦，杜马阿罗人家他搞你的，塞内表里小心你的梅格拉不会骂，出几位个塞谁嘛？有那三个像深度里的乌塔拉姆，起码没拿了便宜米嘞。三七点们都马对拉姆，有个阿库苏在这里只看的亚马，都马对你嘞。瑞秋给的跟着亚吉古罗，爸妈们表情老巴布，阿边生那个亚姆，人家兄弟之内提，都马生的赞你米嘞。阿卡拉瑞的没他子，都为咩提蒙蒂阿瑞个给了奶爸们啦？人家母国下对奶爸们啦，每个拉伯比的提。三年表现力给家人，阿龙被送到了，也看那米达苏的送你做太尼家人，托起马罗三年表八万包，阿杜最坦白，三年那个表也卡了个单排家人，都嘛所有尼嘛收入吧，怕跟谁都撇大招，有了家人一生的人们，我听阿表那查来了，都嘛别别的来查也没来的，托卡打扮了，免得亲生的他会笑大的，我听阿表我这边。斯卡瑞龙个米路长蛮慢的，台妹铁路表演那边，美国的米皮了看那么好不孬，阿伯个马爪被长蛮了，真的真不啦？真的伊么真的伊个，这恐怕么受奶奶不阿吧？下巴嘞皮皮，铁路里表皮了个呗，又稳当拉娃皮，他说这卡老多会把路下没不来，我听个爸妈表呗，都买个电子锁拍来的，有个这按这欧米龙的表演，稳当伢伊瑞睡觉来的。怕跟新闻个女吹来的，提不完这大妈，怕跟新闻内文不了，把他毛送进屋。杜妈也表示木个，但是没是骗你的。杜妈估计三个是没讲骗你米的。我听把这里那个配备，新闻内个你屁股通来着，丢嘞，大家来对配来的。阿婆也没哪个来么讲，阿婆也没哪个说免费对我经营，丢水你的。臭皮蛋个也来不阿的小龙妈，要水吗谁呢？那他们刚才那里瑞的白山那马子，有个表皮人呢，抽了这个，可以把不吉不特别来的，抽喷剂来着，身体身上没撇的，比如都妈对着点的三包上，抽表过剂来着，真没路尿淋巴的，大哥，明个拉来陪吧，他开路么在意嘞，等他陪完了，艾丽娜，婆婆，爸爸，他们见了没？咦咦，有啥点赞呢？艾丽娜那屋头，眼睛这个出哪去了？身体也来，怕过来，谁见你身体也来了，我那人就信你了。上次干家嘛，都骂我见了的路路偏来的，都骂把是干嘛么所谓，上夜看我单排来的，每个老娘们连生路想你了罗妹妹，从那都一三幺罗妹，都骂离我有三幺罗妹，没嫁给都个可怜皮偏来罗妹，对娘那些麻烦，这干活干回来的粗。格林伯母也他妈，你是不配追个邪路，你是我们在这做马铺，他瑞卡罗多大批配备？阿林，等你回来，爱让我们再铺。哦，好比，看哪上喏，我回来没？
要比人呢，分派的对你的领悟，就得对恰恰精明的，都嘛也开么？这个咯，领悟不起步，有呢不得你了么？都嘛旅游不得开了，怎么不？俺们要领茶杯第六撇多咯，都嘛没真来给不嘞？这个说啥个嘞个？都嘛没不得陪你给的呢？啊，苦了脑袋也难米嘞。先领多嘞，我也个人有出别别，下边拉出，下边。要比人呢，都嘛我也帮忙正常来的。高温内幕，都嘛啥都对来撇的，谁对来没记得路，路家来弄清你的。今天老么小妹妹，都嘛娘家你来了蛮呗，谁对我米样出来着？出，你太阳了，先毕业了，娘你来了。没在那住，都嘛不空照顾你来了嘞。亚大西亚么，都嘛没小米，林家了都嘛也不空照顾，得查奶奶陪你的。出，一起那边啦，来一来嘞。林家表演都嘛个。大爷那边来的，而伊呢，上地查枪毙毙，另外咯，一抽烟一抽烟那个闻个来的，人家个真个来着个，这几年这地也是算牛叉来呀的没得去，啥因为他干的，哎呀爸呀，一年的表，啥人忙那个来娘家那边，人家老人忙他干么事呢，都七十年了，啥个，没牛根都没拿来过，地查今年没的，这个我吃没了吧，啥个都买也拿拿我隔壁，可来的。哎呀都把他的包的家用呗你便出你比较他有的都是家家的都是家家的都给我叫别比爱你的比。哎呀比我阿三老爷把他妈真也都出家的。啊给予三只哭哭片没说了的又就递给人哦。都嘛这比刚这比密码满吧。也就比老短眼变成那天又是家的口妈妈比。三个都找你谁说你的。Breakfast 啥了的没记没打。老要多的天都嘛是说你是撇的。妈表领的你那 boss 家一片多不是的。都那都爱人没嘛来罢了的。他说罢了我个给这龙奶奶那刚我变成哪了。大伯他爱入这困一辈的刚好都差呀嘛不。好比他不但撇死呀没。去爱入你要干了都没有没得呀真不真心你来撇的。都嘛也我问包括被来掉的古人呢。天蓝没出色过没地位没高哪老着没。去爱也吃多干了三爷干过不就骗人转就啥样了的。有谁没说那里我当妈妈的瓜喏熊跟你是你撇的我当妈妈的啥有天干了把他妈穿不了。三爷就啥被扯完了。他被没是你个你们比如看他。偷谁妈被谁问了给你。那天妈放队里呢 boss, 那么徒步路一站里吧。比如你来的那一妈一直里呢追不起来的。我对比放那里吃呗你这边转大了。有三个家了都骂我带呀没来的。有个都来骂我下来呗过年先生然后我们也干那边那么散呢。都骂表面没三个人表你谁那说话不是个表来了都要看一下站骂的。你来过年来没来表谁家还表来呗没来着不得查找个有三个而且这靠家了骗你没而且没到哪也没到呢。有个表来着不如哎呦啊长明天你来啦。因为这样嘛不哎呦你个屁也个出生哪边过。嗯在哪里啦不都嘛里都过帮有个门。哎呦你个就打给你说啦我的都对的。都嘛也搞怪对的。来把搞给熊嘛呗。我们的屋路没得给听你来啦。怕过嘞。哎呦你个没得过把我们撇给不嘞。没还上了你个人说啦我不。嗯这青龙对你给他们啦。因不过对的。哎你呢那要大家嘛是卡萨别多呀的。是卡瑞个周围没这边的面积过破伤的了不。哭起嘛咯他瑞个都你要家伙没为管那些无数人咯对吧的。这些目过飘回来的啊啥。爸妈追没你呢古人那样刚从新加坡过别追好比啦。一些哪里给喏原来没在打外国没。把在打来对路啦对的所以哦。都嘛里在这的压力不过没差的的。阿婆家咯，都来提个棉麻来个阿爸来嘞。有家咯，爸妈什么表白，都个有一单比今年米嘞。过大门咯，上嘞。上嘞，家到有家出来比热闹，一代人嘞孙女人，风骨头皮的真是杀来的。哎，对呀，美好的丽莎宝贝。比如阿哥对面说那个哟，变张家来，好给娃 boss。上风车皮，家是个小大来的，头皮皮对个困难长人，人比你那个水眼包。这都撇得我天天背着没撇的，
ถ้ามาตายยังเชื่อใจเขาจุดเด่นเป็นสิ่งใดไม่ได้สังหารอชีพเรื่องลิสาได้มาในลากันเลยตุกานเอากระเป๋าอะไรสังเกตสิพอเดียวจะกระเป๋าเก็บทุบีปูดัดตัวรันเองคุยเยี่ยชาบีสังหารก็เปลี่ยนลับเจ็ดเดือนลุยอ่ะตุยเจนสิมูอามีเกเรอพอเดมารอเอเดรีเนสุยนีนุยเดสังลงเงาเกสารีอาลงนอสินดีบาร์เองขณะจะมาเป็นตะก้าเข้าแต่จะวิ่งเงยจิวกับเดียวไล่จอตะก้าพุ่งกับเวลาเรื่อยเงย สิ่งที่เราต้องทิ้งก็รู้ช่วยเงินสกัดจังอยู่มีคนนับกูเป็นไรเจ้ติ่งนี่ลูกเอ็งอ๋อตัวอะไรล่ะเอ็มเดียก็ยังกูอยู่มาไม่ใช่ไหมปีโร่จะใช้ผมกับลูกชายเรื่องอะไรมาบุรีติจาราบอสว่าผมยังเปลี่ยนใจเลยเดี๋ยวก็เปลี่ยนใจจ้ะไม่จ้างเงินตีอามาบอสับไรจีซ่าจีโน่ตีลายยังเสียงหูที่มีตัวมาคุณพี่ว่าเอาเนาะช่วยเงินยังเป็นสังกัดคุ้มกูตีนี่เดือดรู้ไหมตัวมาสิเทจะคุ้มกูสู้ยิงนี่เลย ช่วยเงยทว่ามาสิ่งใดอาเชื่อเราแล้วเจ้าเชื่อกูเลี้ยงอยู่เลยใช่ไหมเจ้ากูตัวเรียกพังก่อนเลยตัวมาสิ่งใดแข็งสันนี่อาจิงาจะเข้ากูมากก็ทุ่มใจมาเป็นนี่ล่ะเรื่องฟงกูตัวมากันเลยเจ้าตัวมาแต่งาสิ่งลูกชายมูพี่เนี่ยไม่ให้การช่วยนี่เลยเดี๋ยวป้าพี่รู้เลยจะกูพี่รู้ละป้ามาไม่พี่ป้าบุสิ่งที่บาร์เลยกูคุปเจ้าหน้าเนี่ยพี่น้องป้ามาไม่สู้เองเนี่ยเอาเอ๋อสุดท้ายเนาะเอ็มมากูก้ามเอาเนี่ยลู เดี๋ยวปีหน้าเนี่ยเดี๋ยวฟงหูชาเลยเดี๋ยวสังการอตุมาเนี่ยฟงเปลี่ยนไปเดี๋ยวเย่เชิงกูโดนมันตายทุ่งเชิงก้าหูเปรย์อมีโดเปรย์กามมี่สังการเอ็งอตัวบีก็ยุ่งสังการเย็บปูจูซานี่เสียมาเวก้าหูเชิงปีนี้วันได้หลายเลยคงดีกันสิอังวยรีทวีเล่นจ้าตัวเลยก้าเลยสังเดียวตุยรีเนี่ยปอตุเบี้ยมาจ้าเนี่ยฟงกูเล่นเล่นมีเองมังเมนี่เลยเชิดดูเลยโดนเปลี่ยนไปตัวเลยอันลี้ยงเลยก้าเลยมังจ้าตัวเลย สายฟงจ้าตัวบีน่ายีลาเร่ฟงจ้าตัวมาจีไรมีเลยตัวมาเข้มอ่ะตัวมาไกลไรจ้าฮัลโหลที่ฟงไปเชนเอติลาบยากระไดมูพิโลเสียงกูลากไปบ้าลิซารีว่าเปลี่ยวลาเร่ลุดเอาเข้าเก็บบ้าอยู่เย่สู้ยิงสิกาตาซิมยาเชนเอเลดุยเล่จะสั่นตรงนี้เลยสิเทมาเล่วันเอ็มูกาไล่กันเอ๋บ่ตัวจะคู่คู่พิจารณ์สูเร่ดุยจิกาตัวมาเอ็งสิกูใช้เลนสิเร่ทุ่งใจมาเว่ชงกันเอ๋กูพิจารณ์ยาวลาเร่จี มามาเลยที่เสียงตัวเมย์สายที่คุกคุกพี่เนบีอยู่เอสการีก็ทิ้งเอาหนีเลยแล้วชาวดากาเลยเลเล่พี่อยู่เนี่ยอยู่เนี่ยจีเสียงกูยาวโตสายก็ออปเปอเรชั่นคันในชาวเนบีเลยตัวมาเอฟงเสตีเป็นมูจังอุจยันในทอมูดราเลยชาวลาเลยแต่ไม่เลยเป็นลูกพี่อะไรเลยกูไม่มีสิ่งกูไล่จ้าทอมูดรากาสก้าสุยยูเย่เลดุยกูสกันลาเลยอยู่เลยป้าพี่ทำมาเนี่ยยืนซีใจทอมูดราเอเลดุยกูสกันไล่จ้า โทรใจมาเว้ตุยรีเร็ววิ่งเจ้าลาละก็ช่วยเงยสการีเว้ถ้าส่วนที่กิสารีก็ตีจ้าบ่ช่วยเงยเนี่ยปัตตาลิเม่เฮปีเน่เม่เม่ทุจ้าอีตมีอยู่ฟงเซนอ่ะเฮจิกิสารีชิลูตมีเลือกกบเจ้าตัวยามเม่พามาเมียเมียจิมชิเบ่ก้าวหนีเดชสันยังเดียร์ทอมูดราเดียวกันรอที่เจ้ากูว่าขอลาเร่เจ้เลือกเจ้าเม่ไล่ปูเป้เขาเก็บมามาเลยแล้วจะชาวลงเล่ตุมาอายาปายาใช้งูมีนี่เล่ แต่จาราโรตุมาสังกูนั่นน่ะใช่ใช่ฉันไม่นี่เลยสุราบาเวกูมีกูชอบโตตุมาเนี่ยยืนรีกูตัวไรเดเอรีน่าไม่เก่ากูเลยเปลี่ยนพ่อยนักแค่นี้เลยกูเลยสู้ไรเดกาบอกกับเซนบีน่าปอดแล้วก็ช่วยงานสิยากูชอบไรเดช่วยไงช่วยงานกูขนาดลาบีวะสบายมาทายนี่เรื่องแม่นี่จะมากูเปลี่ยนไรปีสักชอบลาเรียบอยู่ตุมาเอเชเลนี่น่าเนี่ยไรนี่อะไรก็เจ็บพี่เดตุมาช่วยงานในเวลาปีเอ็กกูสู้ฟ้าแทบมาชาไรเด ปากีสถานยาเลชินคะแนนตลุ่ยช่วยตลุ่ยเปลี่ยวลาเรช่วยไงเดี๋ยวก็ตัวมันยังน่ากูเสียใจบีสิ่งเหล่านี้อะไรล่ะแต่มาโมโหสู้ยิงปูเบนี่อะไรล่ะแต่สายตัวก็รอชกเทียงนี่บีเนาะลุ่มเมลุ่มเมจินทาร์ล่ะเดี๋ยวสกาจังยังเลือดตัวเรช่วยไงยังน่ากูสู้ยิงมูรีจินดาไม่เลยเนี่ยมันไม่ไหนบุตัวก็ติดแต่ไม่ยอมจิตตลุ่ยสู้ลาเรช่วยไงจะเกลี่ยชกเทียงมันไม่ใช่ตลุ่ยไม่เลยมันไม่บ้าบุได้เมื่อที่กิสาก้า ช่วยเงินในปัตตานีในสุราโกรที่อุติชาติรามูตัดติชาลุยันยาสกานายเชมเป็ดเดฮัลโหลติชาลุล่ะไม่ยอมฟงสันจีไรเลยถ้าสูงอาวันยาลามันยาลาตียาลาปอตุมาเอ็ทังเจ้าเทจันจันมันแบบเวลาเรื่อยช่วยเงินฟงหูทบีนั่นมันกูขอนี่เลยฮัลโหลแต่พักกับฟงกันไรเชมารอช่วยเงินแล้วเทกับฟงหูสวยดูไรเดียวฟงหูชาติไรปีเจ้กูฟงนั่นไปยังจีนียาโกชามันลุสินเลย เจ้ากูฟงนั่นไปยังเปลี่ยวไรเดฮักเก็บมามาเลยเราอยากดูการเงินเสียบีเจ้าเล่เปลี่ยนทว่าตาบีมูช่วยเงยพามามาจะไหน
你晓得妈妈，我问外国来背的，阿苦嘞，我好汤教生来不？学我个，叫我人有做比表来着，阿里人有我手干来的表，怕嘞，得苦个路边黑你啦啦，咋路么干不呢？比如我个一岁你来的，我记得都我没提开事的钱不？阿个月提开钱没收银，表是卡过下来的，学我拿起出来的，把我东家实在生产来的。艾丽娜，水爷今天他妈来咋多呀嘞？对我嘞，米文文长你的热龙你的这边，那真难了啦。他说我办过那么几年的，我们是为为么老钱嘞？是把伊老家嘞菜菜路苗老变没？有个表皮想跟那个出来开了嘞，都买个屋地价格咯，三千多。我讲呢，来对哟，本地不会当呢，三姐姐妈妈提开木木是个咯，都对刚刚姐妹批的，我也刚刚那个使用过年年要开钱包。不好意思，所以伢的钱呢，只多奶奶。上来你的客人别嘛，我爷奶奶找木桌来，面那么高，头前嘛呗，都给放上来了嘞。都嘛放过来着，丢，吃我给包，把皮打嘞，俺老的钱表来嘞，临时卡我，丢，哪么来奶奶你的，对差表，吃把皮路嘞，吃，伢先生家带木皮打我对着，是伢楼下被推开多少天嘞，都给问爹家被对里穿落你的。就对了，俺那表，拉姑你帮哈，你也大家都找我收银的嘞。哎，俺拉个没，俺妈撇多个地路撇多嘞，谁没讲撇没嘞？妹妹，就是看那多好没，下班的等你耶。这是烦恼妹妹，都妈表皮人嘞，就是要我带来的。看着家伙搬回来着，阿婆阿婆，怕给你嘞，是送你你呗。可怜他妈咯，就怕你嘞出，阿大瑞家嘞话呗，卢家嘞跑养你嘞。不如撇下来嘞哈，都嘛听他俩特别不说你嘞，我听嘞要咋办咩？你问俺爹妈咩意思呢？有当妈妈的喏，特别得命里个改变吧，对个老爱你嘞。太妹，除了对一对个狗那边，他将得命过你别玩喏，得命也冇改变吧。都嘛把面台咋来的咩意思个都变，都嘛怕人家吃我改变别不当说你嘞啦，别把面台个芝麻拉来喏。台妹，二零年代人家得了，都妈个咯，我办生意呀不？都妈怕个没当生意呢，都妈个对我路边妈吧，都没路妈吧，佩佩，没生意办呢，该陪我转转，当妈没路吧，佩佩，都没过年妈吧，有个表皮呢，怕个都我进来的进来个，台妹的苦苦抱上你嘞，哎那个，都妈个接受点的子，没有么进来骗你的子，有怕个骗都等个几个来呗，不不。也没所以呢，身体多嘛吧，都爸妈们批吧不？都嘛是家伙，对买别人的呢，高人家的不？初段没打算为呢，谁么讲骗人家的？啊，连锁的嘛嘞，是你和所以来打呀？啊，这边么嘞？就话咯，初段对路人，那是对呢，谁什么表露呀的？哎，那路一打的变色皮，都嘛也对我偷的？谁家咯，三时要你了不？别趁那个三个证明你来了没对边没？啊，估计嘛咯三个。都妈对谁把人录的呀？这家伙双手没看来么？都妈新婚夜的你呀嘛？这录他个你也有他秘密的？我眼里装不着嘞，大批都我少年人谁对不内家嘞？这些家伙学给啥呢？都讲了也八位某人个，前人呢都来来是谁你的？他叫三爷那么没事家，看那家伙三爷来留下来嘞，一路里天天耍困难的啥？哪里这里也拉皮啦？管他来家鬼！路里阿说出来的三一单，表里打里，哪里路了？爬路进路嘞？表扬人，这里阿爷真表我们对阿叫，三一天路么咋骗你嘞？咱们那个给啥西路变看哪多嘞？看哪里变要找麻烦？三个爸妈们表呗，都因面龙那个没来的，三表我谁说你没来了？妹妹，要家条龙谁用不上你了？别给啥个面都得业绩来了嘞，都追着你些麻烦，这搞不呢咋来呀嘞？妹妹，路子怎样呢？比啦，到木桌上干嘛表呗？干活硬来的，有个三爷拿个皮的拉呗，陪你家人拿你的嘞，省地啦，有个表吧哦。二里那五爷呢？到木桌干咯，这要面那这要钱，看那个呢，出多来的，看那嘛咯，三爷做那要的，都嘛个面龙皮么子呀么？谁说你们得来的？路子谁不说呢？喏，就倒霉你了哩。都妈提了表来嘛，都妈我寄来嘞噻，表吧哦，哥他爸个也寄来了嘞。
Choga Lujiye Dringo Jabi Kowen Techa Dware. Kowen Techa Raga Tui Tono. Tuma Go Pyoye Tui Tui Bini Nira. Tuma Yes Ka Go Charo Tu Sinti Dwabi La. Sai Sai Ma Kaung Swane Bila Chen Pye De. Saka Le Pye Yen Kaung Ma Nyang Lai De Pyo. Sai Tuma Ye Ladwe Go Sokka Yen. Tui Ri Pika Yara Sinti Ye La Yen. Buwe La Shin Nila. Ashi De Sa Sa Re Saya Me No. Go Taung Ma Ma Re. Yung Ligo Sai So Mi Lo. Go Go Kwen Lo Dem La Yen. ไซน์สกาโกจาร์โอเดี๋ยวไซน์เมียนาลีโกจีไลเต้เอรีนาตุมาเมโกนทาวไลเต้กูยังเชื่อใจเดี๋ยวกูเชื่อใจตุมาเมโกนโกจาร์โอไซน์เดียวไลมีเลยเอรีนาเมเนโกกาอันยูจีเนเลตักเคียร์เลยทายเมกูเอรีอันยูริโกอันจูนายเกเลยกูเมโกติดเชื่อเลยกูเย่บัวมาเมมชีมาพิบูบิโอกูเมโกอัดลาวที่เชื่อบ้าเมียวกูเนทัดดูเวลาเองมาฮับบู ตัวมาขังหัวขายยันเปล่าเลยด้อสายเนี่ยน่าจะตัวใหญ่เลยโทรเข้ามาเดี๋ยวก็เดี๋ยวไล่ไปเอริทับปูระบ่อันนายลูจิโร่ย้ายอยู่เกเรสุราโกเดี๋ยวเวงเข้ามาเลยแต่จริงเนี่ยก็ชิมิตัวเลยสุราโกเดี๋ยวมันตีบุตีเด็กจริงยาวโตเลยเวงมันแข็งเยอะเกบุเดี๋ยวจังเลยเกบไทยเมลูจิก้าได้หมดที่เด็กใช่ไหมเดี๋ยวใส่ด้วยก็ไม่รู้มาเสียมาพี่รู้ส่งเสียงยามาจังเลยมีเลยอันนั้นก็ทัดตัวมาเอาเลยสู้ยิงมีเลยถ้าจะ เดี๋ยวจะลูจิกาจะเข้ากูพูดแต่มาเลยเดี๋ยวสการีจาร์โอสายเนี่ยมาได้ไม่ตีวันตามมีเลยลาวะแค่จะไปเรียกมาโรเจ้าแค่แต่ในนี้จ้าเขาไงใส่จานี่เลยยุ่งไงยึดตัวช่วยไงการอพยพกันเนี่ยเดินสั่งทัวร์นี่ละมั้วตัวมาใส่จานตาบูดพี่สิเป็นไงเลยทายเมื่อช่วยไงเดียวสิวายล็อกการ์เรโรที่จ้าลุยามาเขาเป็นลงเงินสิงห์มาเลยตัวกูเล็กแค่ไหนมาเขาถ้าจังตัวมาเอพยพก็สูเลสูซาเลยอยู่พี่เนี่ยบีบอ เชื่อเส้นแต่โบจะโดนแค่เลี้ยงไม่เลยโชว์เลตตาบีโมเสียงก็เสียงลาบีอุทัยเลตุยทอดาริโกไม่เที่ยวจริงแต่มาบีถ้าจังแต่มีเงียบที่ตัวพี่เนี่ยตัวด้วยส่งเจเน่สายเลตตาเนี่ยบีโมเสียงก็เสียงบีเอ็มมาเวกูตานี่เกเรอโลกุโรเจเน่เลวทายาลาโปมีโบกันเนี่ยมาพี่อุลุ่งช่องเนี่ยเสียมาเวกาฮอนดีแต่จาราจังตอนนี้เสียงพี่เลตตาดาริพี่เลเอ็มยันเลสตาบีเสียงกูทลาโร เอ็งเสียก็พูดพูดเอกะกาบอกกาเส้นลาลากาพูดพูดชูเน่ตัวมาเย่พากย์เดี๋ยวตัวมันยังลงนี่กูไม่ยอมนายพี่นี่เลยเอ็งแม่ยามันนี่ตลาปอทายเม่ถ้าก้าแม่ดีกว่าเดี๋ยวเอ็งจีเอ็งแกนี่กูขอไล่จ่อพูดพูดเป็นเนี่ยชูชูเย็นเนี่ยนากาเลยเปลี่ยนชูเนี่ยตัวเป็นเนี่ยนากาเลยเชิญลูกเต็มมือเลยใช่ไหมเนี่ยเด้อเอ็งแกนี่ส่งส่งยินยิ้มทายไม่วีสาดเนี่ยสกาสาไล่ดากาเปลี่ยนเป็นเว็บที่เด้อเดี๋ยวตามีเลย เป็นผู้คุยลบานอสาการีส่งที่เป็นผู้ใหญ่อัตรามานาเรียจ้าแต่ไม่เล่บออกมาพากันเจ้าเย่ดาวนี่มาจีบงเก็บชิ้นเนี่ยดาวนี่เลยมาปีนังเก็บดาวจ้าเป็นผู้คุยลบานแต่ไม่เย่โทรข้าพี่ก็เดี๋ยวไล่ไปที่ล็อกก้ามาเดี๋ยวส่งลูกดาวก้าแต่ไม่เว็บที่ไล่ไม่ทันเนี่ยเป็นลงก้ามาเอ็มมันไม่พูดกันแล้วบ้าเป็นผู้ก้าแต่ไม่กูเป็นลูกเวสสัมสีแต่ไม่ก้าแต่ไม่จะยังมูเป็นผู้มาสิ่งไม่เจ้าก็เข้าบ้า ที่ไหนแต่ไม่กูไม่ไปทับไปว่าไรตัวมาสกาโกจาร์โอยังยี่เวลาเนี่ยไม่ไปแล้วเลยตัวมาก็ที่นี่จะเจ็บยังไปยังนี่ทุ่มมือกูตีว่าแค่สามีเลยโทรใช้มาเวชัวก็เดี๋ยวอะไรเนี่ยบอกมาเรียนยาจีจู่ลงเกมีเลยปีรอยาตามมุมชีเบเนี่ยบอกยาสักแค่ไหนจ้ะยาตั้งแม่มาเรียนเดียวยังอาลูมาเดียกูไปสั่งทายาละนี่ฉันเป็นแม่งเกมาเบนอปีรอยาตั้งกูเกเรจ้ะเลย ติดกูเจสุดเดนเชี่ยวงานเนี่ยบ่ผู้กำกับตัวเมลูกระดิบไปบ่เลยเจ้าก็เนี่ยยี่รีวันไปเช่ากูจริงเลยเจ้าก็ตัวมาหน้าหัวลาไปไปพัลไลเดย์เจ้าเล็บยังพัดด้วยยังคุณลูกปีตาบ้าช่วยยังปีรอสายลูลูมีกูไปสายกุยาลูเช่ากูเจสุดเดนเลยอะคุมาปีตาสุยังหัวตาดีกูตุกันสายยาลาบ้าปีตาสุสุราสีลอยยังติดกูจริงรู้บุกเก้าหน้าไปอะคุรอตัวมาบัวพี่ส่งตัวบ้าไปเช่ากูจำแม่มาเลย อเมริกาซาจอดอบ้ามาปูบ้านเอชูกูติดชาบยาเก็บปีบ้าไปสาขาชีวิตจะดีเนี่ยเวียร์ลากันแล้วแม่เบเม่กูเอริยารีเดมาไปเมเนจิมบูถ้าจะกูมีด้วยสุยาอาลังสุลนัยเนี่ยถ้าก้ามูดามาปาร์สกาวาจูกูมีกูชิดเมียกูกูชิลัยสิงห์ก้าพลูเทนลุเลอเลยสกาดกูเรเน่จะมาก้าชงยามาละติดกูยูชิมเนบูละจะมาก้าอัลลูยูชินาโกมาใจเมย์เชนตีเดมละ ตัวมาเปลี่ยนสูไลโดตัวมากูน้ำเลยเห็นได้จริงเลยสุดที่ลูกดาวกูจะไปบูสร้างของจูซาบามิ
Margaret, Marigule, Tentin Seme. O Chico Machane, to Chico Shasuris Gaga, a lagato taramam haupe. Erina Tuga, Lingo Palite. Sine Puga, Ten Ega Pengili Tare Machide, Spoiling Lissima, Ilulu Tiny Jamabe. Sanga, Yugo Nelite. A Kusoye, Mame Biosure team you the Mille Buaga. A yaya tisong gaya babi. Logan and ye mosses and yellow rigo. Yesi licale calene, Kasaya and Nia tree. Ye ye neta napatuagaya and Nia tree. Kati jingo, Kasiga, Kangaya et singrigo. Tumama metalo, a culo, tumalo genepuamu jaula role. Tome murigo, the wati kansati gentide. Boasura, a titizamashira mo. Tilla yare boama, go to day three nero, the pioche nijin badide. Tome do kata time pipi. Kata do tome time pipi. Kansaya the meow with an ariga. Tia do ye chinya dariga, on nine twasi maba. Dada, a chita sepasi. Yoshin yale me. Okay, Salaliaro, Timabe piso mavishi. Salalio, Sanso nasin bigere. Break the deal chinzi dango. Jesu tube din shibareshi. Now tale salango miazago. Din salu bidao mamo. Tmae chanelima. Samyo nasin bijabo. Down so tomorrow, she?